ขอถวายความเคารพ ครูบาอาจ๋ารย์ ทุกรูปทุกต๋นตี้เปิดเครื่องวิทยุฮับฟังอยู่ต๋ามวัดต๋ามวา ตี้เคารพอย่างสูง ขอถวายความเคารพ ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย มาแล้ว อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ต๋ำบลสันติสุข อำเภอตะลอ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง ในรายก๋านวันอาทิตย์ ในวันนี้ต่อจากท่านพระครูอภิวัฒนวิกรม ครูบาอาจ๋ารย์ตี้หมู่เฮาต้านตังหลายเคารพและนับถือ ในวันนี้ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยม ตี้ลุกกั๋นเมื่อเจ๊า ในวันนี้ซึ่งตรงกับวันตี้ 28 เดือนกุมภา พ.ศ. 2564 ตรงกับเดือน 6 เหนือแฮม 2 ค่ำ พ่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยมตังหลาย มาวันนี้ปี้น้องศรัทธาญาติโยม อาตมาภาพก็ได้ห่างหายไป 2 อาทิตย์ด้วยกั๋น เนื่องจาก 2 อาทิตย์นั้นมีภารกิจตี้ได้ไปทำธุระ และไปร่วมในก๋านในงานตี้ผ่านมา เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยม ครูบาอาจ๋ารย์ ตี้เปิ้นจ้างเปิดเครื่องวิทยุฮับฟังต๋ามวัดต๋ามวาตี้ลุกเมื่อเจ๊า และก็ขอขอบพระคุณกับศรัทธา เจ้าของสถานีวิทยุทุกสถานี ตี้ได้เกาะเกี่ยวสัญญาณกั๋นไปต่อๆ ไป ตี้ได้เกาะเกี่ยวสัญญาณนำเสียงอาตมาภาพ โดยก๋านมอบหมายท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ท่าน ผอ. ขึ้นสีขาวของหมู่เฮาตี้ได้มอบหมายหื้ออาตมาภาพ ได้มาอู้ ได้มาจ๋า ได้มาพบปะปี้น้องศรัทธาญาติโยม หมู่เฮาตังหลาย เอาละเน่อ เอาแล้ว ตื่นแล้ว ลุกแล้ว อาตมาภาพก็จะได้เจิญศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยไหว้พระ สวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน แล้วก้อยมาอู้มาจ๋าเป๋นอันดับต่อไป เอ้า พร้อมแล้วเนาะ พร้อมแล้ว กราบตี้หมอนหั้นเน่อ กราบนึ่ง กราบสอง กราบสาม เอา ต่อไปนี้อาตมาภาพจะได้สุมาห้าโกฏหากเสียก่อน แล้วจะได้ไหว้พระ แล้วก็ได้สวดพุทธคุณต่อไป แล้วจะได้มาอู้มาจ๋าหลักธรรมะต่อไป เอา ตั้งอกตั้งใจ๋ ณ บัดนี้ สาธุ สาธุ ภันเต ข้าแด่พระปัญจนะแก้วห้าประก๋าน อันตะลงตันตานุญาณอันวิเศษอันเป๋นตี้เปิ้งแก่เตวดาและสัพหมู่สัตตา บัดนี้ก็หมายมี มูลศรัทธาต้านผู้ฟังจุคนคน ศรัทธาผู้ข้าตังหลายก็ได้สนงคงควายตกแป๋งแป๋งน้อมมายังอังคิธุปาบุปผาราชาดวงดอกข้าวตอกดอกไม้ ลำเตียนมาจ๋ำเนียนไว้เหนือขันปันเป๋นห้าโกฏากสังวิภาคต้นหัวเต ผู้ข้าตังหลายก็น้อมถวายปู๋จายังพระมุนีต๋นศักดิ์สวัสดิ์กับพระบาทและพระธาตุเจดีย์ ส่วนจติยาถ้วนสองมีบ่เศร้า ข้าขอน้อมถวายปู๋จาพระธรรมเจ้าอันหอมหื่น อันได้ 84,000 พระธรรมขันธ์ ส่วนจตุญาณถ้วนสามนั้นเล่า จักน้อมปู๋จายังพระสังฆะเจ้าตังหลาย หมายมีพระมหาอัญญาโกณฑัญญาเถรเจ้าเป๋นเก๊าเป๋นประธาน ส่วนจตุวรรณถ้วนสี่ และปัญจขันธ์ถ้วนห้า ผู้ข้าก็จักขอน้อมถวายปู๋จา และขอสุมายังไม้สะหลีมหาโพธิรุกขะอันตนประเสริฐ เป๋นตี้บังเกิดทัศสัพพัญญูเจ้าอันมีสาขางามบ่เศร้า ถ้วนตี้ใบหน้ากี้ดกหนา มีสะหง่ารุ่งเรือง เป๋นตี้อยู่พระพุทธเจ้ามุ่งทะลงญาณ ผู้ข้าตังหลายก็จักขอถวายสุมายังกรรมฐานวิปัสสนาญาณ อันวิเศษเป๋นเก๊าเหตุหื้อมูลศรัทธาผู้ข้าตังหลายได้ไปจู๋ยอดเวียงแก้วยอดเนรปานนั้น จุ่งมีเตี้ยงแต๊ดีหลี ขอพระแก้วเจ้าบุญมีตังห้าโกฏา จุ่งหื้ออนุญาตมวลมีต๋ามบาลีพุทธเจ้าว่า อัจจะยัง อัจจะยะโต ปะฏิคคัณหาโต ทิสสะเส ดังนี้ ขอพระรัตนแก้วเจ้าสามประก๋าน จุ่งมีธรรมเมตต๋าไว้หน้า ปะฏิคคัณหากาโลดอดเสียยังโต้ษโผด หื้อหายก๋ายเป๋นอโหสิกรรม อย่าได้หื้อเป๋นภาระขัดแคล้วจากหนตางไปสู่เวียงแก้วเนรปาน แก่ผู้ข้าตังหลายจุ๊ต๋นจุ๊พระองค์ จุ่งมีเตี้ยงแต๊ดีหลี อิมินา อังคิทุปโป ปะทะ รัจจา สุมาคะละนัง นิพพานะปัจจโย โหนตุโน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง นัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิช ชาจะรณะสัมปันโน สุขะโต กะเมโต อะนุตตะโต โพธิสัตตะมัสสะตะเต สัตถาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง อิตถะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุ ฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแผ่ตังปืน ทานะปารมี อื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบ ปราบ ปราบไปจุแห่ง แข็ง แข็ง แรง แรง ปราบหมู่มารผีสาง ปายเปรต ทุกขเวทินัง ธรณีอัศจรรย์ เสือโสเหมือนพันอยู่ก๋างน้ำ นาทีกว้างตอกกว้างแตก ติฟองนา นองนานอก เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธังเลย จุ่งมาไผ่โผด จุ่งมาอนุญาตโผด โผดผู้ข้าแต๊ดีดี แม่ธรณีออกมารีดม้อยผม อยู่ตี้จ๋างค้างค้างธาตุสลาย ผาดสับป๊นดินป๊นน้ำนาทีลง พระผายก็ฮับตับเต้า พญามารเอาอาบ ปุนกัวยกมือตูนหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมภารอันมาก พุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋น ตั้งแต่ตี๋นเถิงหัว ก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนปน แสนหาก็จักบ่มาก็ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธะอินทา ธัมมะอินทา สังฆะอินทา อัสสะแม่ธรณี ผู้อยู่เดือดน้ำอยู่กำแผ่นดินกัณฑ์กาละเนิก เกิดเถิงเถิงคุณพระปิดา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมา รักษากำหน้าและ ก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังกู้คู่จุคน และเจ้าของสถานีกู้สถานีวันนี้ ยะนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม มัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิ สังฆัง มิตร อายุ วัณโณ สุขัง พลัง โอม นะโม นารายณ์ นมัสการถวายพระอินทร์สวรรค์ผู้เป๋นเจ้า พาเธอจึงเสด็จลงมาจากจั๊นฟ้ามาเถิงแม่น้ำอโนมา แล้วเธอจึงก๋ำขวดแก้วยื่นหื้อตั๋วแห่งกู แล้วใจ๊กูเอาไปรถจ๊าง รถม้า รถคนผีบ้าอยู่ก๋างเมือง รถคนเคืองและคนเหงา และคนต้องอธิการ และขึดกงการ รถผัก รถหญ้า รถข้าวกล้าฝังนา รถฟัก รถแฟง รถแต่ง รถเต้า รถคนอยู่สร้าง รถขาขมิ้น ขิงข่า ก้วยอ้อย มะม่วง รถอันนางหาผัวอันยาก รถหมาก รถปู รถงูขึ้นเฮือน รถจ๊างเถื่อนเข้าบ้าน รถแฮงจับหลังคา รถเขี้ยว รถงา รถอันเป๋นภัยต่างๆ นานา แล้วเธอจึงจับต้นต่อต้น จับปลายต่อปลายต้น มันฝากกับพระนารายณ์ไป ฝากกับแม่พระธรณี โอม พุทโธ พุทธา ก๋ำจัดเคราะห์ร้ายออกไป อันเป๋นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อยืนเมื่อเตียว เคราะห์เมื่อเหลวเมื่อผ่อ เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์เมื่อเกี้ยวเมื่อเอิน เคราะห์เมื่อคืนและเมื่อวัน เอาบ่ฮู้ประหาร ขอหื้อสัพพะเคราะห์สัพพะภัย จงกลับจายกลับคายคดคายออกจากตี้อยู่และตี้นอน ตี้อาศัยของหมู่ต้านตังหลายจุคน โอม ธัมโม ธัมมัส ก๋ำจัดเคราะห์ร้ายออกไป โอม สังโฆ สังฆัง ก๋ำจัดเคราะห์ร้ายตังหลายตี้เกิดในเมืองมนุษย์ ตี้มาอยู่ในบ้านและเกหาในบ้านในจองของเฮา จงขดขายออกจากตี้อยู่ตี้อาศัย ณ บัดนี้ โอม หุลุ หุลุ สหาย โอม หุลุ หุลุ สหาย โอม หุลุ หุลุ สหาย อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยม อาตมาภาพ ได้เจิญปี้น้องศรัทธาสุมหาห้าโกฐาก ได้เจิญอี่ป้ออี่แม่ศรัทธาไหว้พระ สวดพุทธคุณ ธรรมคุณ สังฆคุณ สวดบารมีเก้าจั๊นของครูบาเจ้าศรีวิชัย และเป่าบทเป่าคาถาบทนานาต่างๆ ไล่เสนียดจังไรตี้อยู่ในบ้านในจองในหอในเฮือน ไล่โรคร้ายออกจากบ้านจากจอง โควิด-19 จงหายไป ณ บัดนี้ เนาะ เอาละ ศรัทธาญาติโยม หายไป 2 อาทิตย์ หายไป 2 อาทิตย์ ต้านตังหลาย ก็อี่ป้ออี่แม่อาตมาภาพขอบคุณอนุโมทนาสาธุเน่อ ตี้ยังกึ๊ดเติงหาอาตมาภาพ ตุ๊เจ้าวัดหนองเหียง พระครูวรธรรมนาถ ตี้โทรหาว่าบ่สบายกา เป๋นจาใด บ่ได้ยินซุ่มได้ยินเสียง ไปตี้ไหนบ่ออกวิทยุ ญาติโยมอาตมาภาพได้ลาต้าน ผอ. ล่วงหน้า 2 อาทิตย์ ก็จะต้องไปทำภารกิจตี้เปิ้นได้มอบหมายหื้อกับต๋นตั๋วอาตมาภาพ เป๋นธรรมดาศรัทธาญาติโยมวันนี้ ซึ่งวันนี้เป๋นวันตี้ 28 เดือนกุมภาพันธ์ พ.ศ. 2564 ตรงกับเดือน 6 เหนือแฮม 2 ค่ำ พร่ำว่าเป๋นวันติ๊ด อาตมาภาพก็ได้มาพบปะปี้น้องศรัทธาต๋ามปกติ ตี้หายไปไหนนั้นก็บ่ได้ไปตี้ไหนศรัทธาญาติโยม อันแรกนั้นก็เฮาไปเตสน์ธรรมมันไก๋เนาะศรัทธาญาติโยมเนาะ เตสน์ธรรมปู๊นแม่ริม บ้านสันโป่ง บ้านนันทนานสันโป่งปู๊นศรัทธาญาติโยม แล้วมันกลับมาดึก อี่ป้ออี่แม่ติ๊ดก่อนเนี่ยนะ ติ๊ดก่อนนั้นไปเตสน์ธรรม แล้วมาดึก และอาตมาภาพก็ตุ๊เจ้าก็บ่เฒ่าก็เหมือนเฒ่า บ่หนุ่มก็เหมือนหนุ่ม ศรัทธาญาติโยม ถ้าลุกเจ๊าเกินอัตรา บัดหลับเดิกเกินอัตราเนี่ย จะทำหื้ออาตมาภาพสมองบ่ค่อยเลื่อน เป๋นธรรมดา อายุและสังขารคนเฮาก็เปลี่ยนไป เนี่ย ตี้เหตุตี้หายไป แล้วก็ลาต้านพระครูอภิวัฒนวิกรม ต้าน ปอ เฮา ติ๊ดต่อมานั้นอาตมาภาพได้ไปทำภารกิจ ไปถวายสังฆทาน และไปในงานฉลองป้อหลวงบ้าน ไปงานฉลอง อบต. ตี้บ้านน้ำด้านเหนือ ตำบลแม่จองกะ ปู๊น อำเภออมก๋วย จังหวัดเจียงใหม่ ห้วยน้ำด้านเหนือ ญาติโยม อาตมาภาพก็ไปต๋ามตี้ศรัทธาเปิ้นได้มาบอกมากล่าว เป๋นฉันปี้ฉันน้อง ญาติโยม ถ้าปี้น้องศรัทธาญาติโยมจะหัน โอ้ พระคุณเจ้า ครูบาอาจ๋ารย์ตังปู๊นน่ะ โอ้ ตุ๊กข์ก่าเฮาแหม 100 เต้าเน่อ อาตมาว่าไว้อันนี้ ไปหันวัดวาอารามเปิ้นแล้ว โอ้ อาตมาภาพก็ได้ร่วมทำบุญ ต๋ามตี้อาตมาภาพปักมาหาได้ ต๋ามตี้เกิดศรัทธา โอ้ ยาก อากาศมื้ออี้ก็ยังหนาวอยู่ต้านตังหลาย ก็อนุโมทนาสาธุศรัทธาญาติโยมตี้ไปร่วมบุญร่วมกุศลตี้ผ่านมา อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม วันนี้ก็บ่ได้อยู่ศรัทธาญาติโยม วันนี้ก็มีงานศพ ลุกจากงานศพแล้วก็ค่ำคืนนี้ก็จะไปเตสน์ธรรม ในงานเข้ากรรมปฏิบัติธรรมตี้วัดโป่งจ๊อ ของคณะสงฆ์ตำบลโป่งจ๊อ คณะสงฆ์ตำบลสันติสุข ตะคืนอาตมาภาพก็ไปร่วมทำวัตรเย็นแล้วก็ไปเตสน์ธรรม ในงานศพของแม่มูล ก็ไปต๋ามตี้เปิ้นได้มาบอกได้มากล่าวศรัทธาญาติโยม วันพูกเจ้นเดียวกั๋นต๋อนเจ๊า ศรัทธาญาติโยมปี้น้องในตำบลสันติสุข ตังปี้น้องคณะศรัทธาวัดโป่งจ๊อ เปิ้นได้สร้างเมรุขึ้นมาหลังนึ่ง เปื้อจะทำก๋านถวายพร้อมกั๋นตอดผ้าป่าของคณะสงฆ์ตำบลสันติสุข เพื่อร่วมในงานบุญครั้งนี้ วันพูกเมื่อเจ๊า 6 โมงเจ๊า ใส่บาตรพร้อมตานผ้าป่า ปี้น้องศรัทธาญาติโยมตี้ใค่ร่วมทำบุญสุนตาน สร้างบุญสร้างกุศล มหากุศล ก็เจิญไปฮ่วมกับอาตมาภาพ เจิญปี้น้องคณะศรัทธาตำบลสันติสุขเฮา ไปร่วมในกิจกรรมในก๋านทำบุญตักบาตร ในวันพูกเมื่อเจ๊า ซึ่งเป๋นวันออกกรรม ก็เจิญปี้น้องศรัทธา ถ้าบ่ได้ไปเมื่อค่ำ ยามเจ๊าก็ไปเมื่อค่ำเมื่อคืน คืนสุดท้ายนี้ก็ได้ แต่ว่าอาตมาภาพก็ได้นำน้ำปานะ พร้อมดอก ได้เอาไปร่วม ไปตกแต่งสถานตี้ หื้อกับตี้วัดโป่งจ๊อ โดยก๋าน เปิ้นก็มีโยมเอามาถวาย กับลุงเปียกเปิ้นเอามาถวายหื้ออาตมาภาพสองลังนี่ก็หลายตังค์อยู่ แล้วก็มีโยมเอาน้ำปานะมาถวายอาตมาภาพ อาตมาภาพก็ไปถวายตานตะคืนนี้ในนามของวัดหนองเหียงเป๋นตี้เรียบร้อยแล้ว เปิ้นตานมาอาตมาภาพก็ตานตอบศรัทธาญาติโยม แต่ว่านี่เอาไปใส่รถไป ก็ขอบคุณอนุโมทนาสาธุกับปี้น้องศรัทธาญาติโยมตี้ได้เอามาถวาย อาตมาภาพก็ไปตานต่อโตย ญาติโยม อยู่โดยปี้น้องศรัทธาวันนี้เถิง 6 โมงเมื่อเจ๊าปู้นเน่อ เป๋นอันตี้ว่าตี้สิ้นสุด แล้วก็ปะกั๋นเดือนหน้าปู้นนะ อ้าว นะ กาละเวลาล่วงป๊นไปศรัทธาญาติโยม ศรัทธาญาติโยมมาแล้ว ก็เปื้อบ่หื้อเสียเวลา อู้ไปเกินไปนำไปศรัทธาญาติโยม ก็ใจ๊เวลาไปเป๋นเกิ่งชั่วโมงแล้วนี่ เกิ่งชั่วโมงละ อนุโมทนาขอบคุณศรัทธาญาติโยมตี้เข้ามาดูตางเฟซตางไลน์เนาะ เดี๋ยวเฮาจะได้อู้ได้จ๋าต่อไป อนุโมทนากับสุวรรณ เมืองมูล นะ ตื่นมานึ่งข้าวหุงป๋าแล้วหั้น ตื่นข้าวมาหุงป๋า ก็อนุโมทนาสาธุตวยเนาะ ต้านตะวานอยู่วัดชิมพีวาน ชิมพีวาน และคุณโยมสายฝน กันทะยวง โอ สาธุ มนัสชัย ปินตา ไหว้สาฟังพระครูอยู่เน่อ ได้ยินเสียงแล้ว อนุโมทนา ก็อนุโมทนากับโยมมริวาน วิญญาเงือก สาธุเนาะ โยมจันทาเนี่ย โอ้ เขาติดต๋ามต๋ามตวยกั๋นแล้วเนี่ย โยมอำพร ปัญญาน้อย แม่เดือนเพ็ญ ทิมว่าง อนุโมทนาสาธุลูกเจ้าเนาะ อนุโมทนาสาธุตวย วันนี้อาตมาภาพจักได้อู้ได้จ๋า ก็คือว่าจะได้อู้ได้จ๋า คือญาติโยมจั้งไปบ้านศพก็ดี ไปหั้นไปนี่ก็ดี ก็จะหันตุ๊เจ้าเปิ้นตั้งพาดเปิ้นสวดอภิธรรมว่า ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊น แน่ ไปบ่กลับเนี่ย อี่ป้ออี่แม่ หมายความว่าจาใด หมายความว่ากาละเวลาตี้ล่วงป๊นไปแล้วเนี่ย เฮาก็บ่สามารถตี้จะกลับคืนหวนกลับมาเป๋นเวลาอย่างเก่าได้ บัณฑิตนักปราชญ์ครูบาอาจ๋ารย์ ธรรมชาติของคนเฮาว่า ก๋านเกิดมาเป๋นมนุษย์และเป๋นคนเนี่ย มันแสนยากแสนเข็ญ ต้านตังหลาย ยิ่งสมัยบ่าเดี่ยวเนี่ย อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม ก๋านตี้เฮาเกิดมาเนี่ย มันยาก ศรัทธาญาติโยม ก๋านตี้เฮาเกิดมานี่นะ เฮาเกิดมาก็ยาก เมื่อเฮาเกิดมายากแล้ว ศรัทธาญาติโยม เฮาก็ต้องใจ๊เวลาตี้มันเหลือเนี่ย ตี้เปิ้นเอามาหื้อเฮาเนี่ย วันนึ่ง 1 ชั่วโมงก็มี 24 ชั่วโมง และก็ปี๋นึ่งก็มี 365 วัน ก๋านตี้เฮาได้เกิดมาเป๋นมนุษย์ตี้แสนยาก ก๋านตี้เฮาได้เกิดมาเป๋นมนุษย์เป๋นคนเนี่ย ครบ 32 ประก๋าน นี่มันก็เป๋นบุญนักหนาปาป้าน บางคู่บางคนเกิดมาเป๋นพิกลพิก๋าน ก็เพราะว่าบุญบ่นักบุญบ่หนา ญาติโยม ถ้าเฮาเกิดมาเป๋นมนุษย์ครบ 32 ประก๋าน ต๋าบ่บอด หูบ่หนวก ปากบ่แหว่ง มือบ่กุด แข้งบ่กุดนี่นะ ศรัทธาญาติโยม เฮาอาจจะกลับก๋านคนตี้พิกลพิก๋าน ตี้เปิ้นต๋าบอดก็ดี มือกุด แข้งกุด อะหยังก็ดี ญาติโยม บุคคลเหล่านี้ เปิ้นเป๋นคนตี้จิตใจ๋ใฝ่สูงขนาด ศรัทธาญาติโยม เปิ้นพิกลพิก๋านตางก๋าย แต่ด้านจิตใจ๋นะ เปิ้นบ่ได้พิก๋าน เปิ้นยังสามารถจ้วยตี้หั้นตี้นี่ได้ เปิ้นยังสามารถไปปฏิพฤติปฏิบัติธรรม จ้วยเลี้ยงป้อเลี้ยงแม่ จ๋นหลายคู่หลายคนมีนักหนาปาป้าน เนี่ย ไปบ่กลับ คือกาละเวลาตี้ล่วงป๊นไปแล้ว เฮาก็ต้องคำนวณอย่างเดือนมกรา พ.ศ. 2564 นี่เป๋นต้น เฮาได้หลับต๋า เฮาได้เยียะอะหยังไว้พ่อง เฮาได้ทำอะหยังไว้พ่อง เฮาก็หลับต๋านึกเอา ต้านตังหลาย แล้วก็เฮาได้ทำสิ่งคุณงามความดี มันก็จะเป๋นตี้ปึ้มจิตปึ้มใจ๋ เป๋นตี้เชิดหน้าชูต๋าหื้อวงศาคณาญาติ วงศาคณาตระกูลของเฮา เปิ้นก็จะได้อวดได้อ้างว่า โอ้ ไอ้น้อยคนนี้เป๋นลูกป้อคนนี้ ป้อคนนี้เป๋นลูกคนนั้น และป้อคนนี้เป๋นลูกป้อนั้นลูกป้อนี้เนี่ย เป๋นป้อนายนั้นเป๋นป้อนายนี้ ได้สร้างคุณงามความดีไว้กับโลกนี้เป๋นต้น สร้างไว้กับวัดกับวากับหมู่บ้านนี้เป๋นต้น เปิ้นบ่ใจ๊เวลาตี้ล่วงเลยไป สร้างปรากฏคุณงามความดีตลอดไป อันนี้เป๋นต้น สอง หลับบ่ตื่น คนเปิ้นเปรียบเหมือนคนตี้เฮาหลงอยู่ในอำนาจกิเลสตัณหา หลงอยู่ในอำนาจกิเลสตัณหา ต้านตังหลาย เมาเยียะเวียกเยียะก๋าน เมาทำมาหากิ๋น ลืมเหียป้อ ลืมเหียแม่ ลืมเหียวัดวาอาราม ลืมทำบุญก็มี อย่างอาตมาภาพจึงได้ยินกำบ่าเก่าว่า กิ๋นบ่ปอขอบ่ได้ กิ๋นบ่ปอขอบ่ได้ ใหญ่กับบ้านกับเมือง รุ่งเรืองโลกใต้ เนี่ย อาตมาภาพจะได้ยินกำบ่าเก่าของครูบาอาจ๋ารย์ กิ๋นบ่ปอก็เหมือนคนเฮาเนี่ย ต้านตังหลาย เกิดมาแล้วได้ตะอั้นจะเอาตะอี้ ได้เป๋นอันนั้นได้เป๋นอันนี้ ไปเรื่อยๆ ของมัน ต้านตังหลาย กิ๋นบ่ปอขอบ่ได้เนี่ย มันนึงมันไปเรื่อยๆ เรื่อยๆ เพราะฉะนั้นบรรดาศรัทธาญาติโยม เปิ้นว่าหลับบ่ตื่น เปรียบเหมือนคนตี้หลงอยู่ใต้อำนาจกิเลสตัณหา เมาใจ๊เวลาไปห้วงหา บ่ได้สร้างคุณงามความดีไว้กับครอบครัว ละครอบครัวเป๋นตุ๊กข์เป๋นยาก ละป้อละแม่เป๋นหย่อมเป๋นหญ้า ละวัดละวาเฮียเบ้อเฮียเบ้อ ผดไปเหียวัดไป ศรัทธาญาติโยม ก็หื้ออี่ป้ออี่แม่น่ะพิจารณาเอาเองเนาะ ฟื้นบ่าหมี่ อี่ป้ออี่แม่ ปี้น้องศรัทธา ฟื้นบ่าหมี่นั่นคืออะหยัง ฟื้นบ่าหมี่ก็คือสังขารของคนเฮาเนี่ย ต้านตังหลาย สังขารของคนเฮาเนี่ย จากหนุ่มก็จะเป๋นแก่ จากแก่ก็จะเป๋นเฒ่าไป ต๋ายไปก็มี ต๋ายไป เมื่อเฮาเกิดมาแล้วฟื้นบ่าหมี่นะ ต้านตังหลาย เฮาจะป่อยเวลากาละเวลามันล่วงป๊นไปกา ก๋านตี้เฮาเกิดน่ะมันยากอยู่แล้ว ยิ่งถ้าเฮาจะเกิดมาเป๋นคนครบ 32 ประก๋าน ซ้ำยิ่งยาก บางคนน่ะใจ๊เวลาตี้ไร้ประโยชน์ สร้างความยุ่นวะวุ่นวายหื้อกับครอบครัว สร้างความวุ่นวะวุ่นวายหื้อกับสถานตี้อยู่ สร้างความวุ่นวายในหมู่บ้านในจอง พดเถิงวัดวาอาราม สังขารของคนเฮาเนี่ยมันบ่มั่นบ่เตี้ยง เปิ้นจึงบอกว่า อนิจจัง ทุกขัง อนัตตา อนิจจังคือมันบ่มั่นบ่เตี้ยง ฮู้บิดเบี้ยงไป ไหลไปเวียนมา ต้านตังหลาย เฮาต้านตังหลายจะผ่อว่าเนี่ย สิ่งเหล่านี้เนี่ย เฮาแป๋งขึ้นมาแล้ว มันก็จะต้อง มันบ่มั่น แต่มันก็จั้งลุต้องพัง เป๋นเรื่องธรรมดา ทุกขัง คนเฮานั่นน่ะ เกิดมาน่ะ เกิดมาน่ะ หนีบ่ป๊นกั๋นเสีย คือความตุ๊กข์ความยาก แม้แต่องค์พระสัมมาสัมพุทธเจ้าของเฮายังหนีบ่ป๊นเรื่องความตุ๊กข์ แต่เปิ้นก็ใจ๊ปัญญาพิจารณาว่าเป๋นเรื่องธรรมดาของคนเฮา จะต้องพบและประจบในสิ่งนี้ตลอดมา ใผหนีบ่ป๊นความตุ๊กข์ต้านตังหลาย แต่เฮาต้องใจ๊ปัญญา แม้แต่อาตมาภาพก็ยังหนีบ่ป๊น หนีจากบ้านมาอยู่วัดอะต้านตังหลาย มันก็ยังบ่ป๊นตวย เพราะฉะนั้นเฮาต้องสู้ สู้ สู้เอา แล้วแต่ต้องใจ๊ปัญญาพิจารณาต่อไป เนี่ย สังขารของเฮาหนีบ่ป๊น ต้านอี่ป้ออี่แม่ เมื่อเฮาเกิดมาแล้ว เฮาใจ๊สังขารหื้อเป๋นประโยชน์กับบ้านกับเมืองต่อไป อนัตตาคือความบ่ใจ้ต๋น บ่ใจ้ตั๋ว อี่ป้ออี่แม่ สิ่งอันใดก็ต๋าม เหมือนสังขารเฮาเนี่ย เฮาก็ต้องมีเกิดแก่เจ็บต๋าย แล้วเปิ้นก็เอาไป มัจจุราชมันตึงบ่ไว้ใผสักคน มันบ่ไว้ใผสักคน เฮามีเงินเป๋นหมื่นเป๋นล้านเป๋นโกฏิ สามารถจ้างมัจจุราชว่า บ่เอากูไปเน่อ บ่หื้อกูไปเน่อ บ่เอากูไปเน่อ ไอ้น่ะ ถ้าบ่หื้อเฮาไปเอี่ยงงานยังได้อยู่ ต้านตังหลาย มัจจุราชมันตึงบ่ยอม เอารถเอาหื้อมัน มันก็ตึงบ่เอา เอาหยังหื้อมาจ้างมัน มันตึงบ่เอา มันตึงจะเอาไปได้ เมื่อเฮาเสี้ยงบุญเสี้ยงกรรมไป อันนี้เป๋นต้น หนีบ่ป๊น อี่ป้ออี่แม่ นั่นก็คือเวรและกรรม ทุกคนเฮานั้นหนีบ่ป๊นกั๋นสักคู่สักคนเน่อ ศรัทธาญาติโยม ก็คือเวรและกรรม เวรและกรรม เวรและกรรม เนี่ย เวรกรรม หนีกรรมบ่ป๊น ใผหนีกรรมบ่ป๊นสักคน กรรมเนี่ย ต้านตังหลาย ตางพระพุทธศาสนาเฮาเปิ้นบอกว่า กายกรรม กรรมตางก๋าย วจีกรรม กรรมตางวาจ๋า มโนกรรม กรรมตางใจ๋เนี่ย ต้านตังหลาย กายกรรม กรรมตางก๋าย กรรมตางก๋ายนั้นก็หมายความว่าจาใด ก็เฮามีตี๋นมีมือ ขอโต้ษ เฮาไปตี๋ไปต่อย เฮามีตี๋นบ่ฮักษาตี๋น เตียวไปตี้มันบ่ใจ้มงคล เตียวไปลัก เตียวไปในสวนเปิ้น เอามือไปลักข้าวลักของ ไปลักก้วยลักอ้อยเปิ้น อันนี้ก็จะเป๋นเวรเป๋นกรรมเฮาละ เนี่ย เป๋นเวรเป๋นกรรมละ ว่าวจีกรรมคือกรรมตางวาจ๋า วาจ๋าเฮาอาจจะได้ไปกระอู้กระทบกระแทกคนนั้น หื้อคนนั้นเกิดเป๋นอั้น หื้อคนนี้เกิดเป๋นจาอี้อะ ต้านตังหลาย หื้อเปิ้นเจ็บช้ำน้ำใจ๋ สร้างเรื่องตี้เป๋นเรื่องหื้อเปิ้นได้ตุ๊กข์ใจ๋ หื้อเปิ้นได้ตกอกตกใจ๋ มันก็เป๋นกรรมนะ มโนกรรม กรรมตางใจ๋ เฮากึ๊ดแล้วเฮาจะต้องทำ มันถึงออกจากก๋ายและวาจ๋าเฮานี่เป๋นต้น กรรมเนี่ยเกิดขึ้นตังสามตาง ต้านตังหลาย ใผหนีกรรมบ่ป๊น เฮายกหื้อ เฮาก็ต้องใจ๊ในครั้งพุทธกาลนานมาแล้วนะ ต้านตังหลาย ในตี้เหตุก๋ารณ์ตี้ผ่านมา แม้แต่องค์พระเวสสันดร แม่นางมัทที เจ้าจารีกัณหาเนี่ย ยังหนีบ่ป๊น ต้านตังหลาย หนีบ่ป๊นนะ อาตมาภาพว่าหนีบ่ป๊น ใผ ภัยหนีกรรมบ่ป๊นสักกำ แม้แต่องค์พระสัมมาสัมพุทธเจ้าของเฮายังหนีบ่ป๊น อี่ป้ออี่แม่ หนีบ่ป๊น ใผหนีป๊นกรรมนี่นักแก่พ่อง ต้านตังหลายลองกึ๊ดเถิงว่า นางอะหยังตี้ได้ปู่โชชกน่ะ เป๋นผัว ได้ผัวเฒ่า นางอมิตตตา นางอมิตตตา เจ้าชาลีกัณหาเป๋นลูกของพระพุทธเจ้าเฮาจาตินึ่ง ก็ยังโดนกรรม นางอมิตตตาเนี่ยต้านตังหลาย ได้ผัวเฒ่าเพราะหยัง เพราะจาติก่อนปางก่อนเนี่ยต้านตังหลาย เนี่ยเวรกรรม แกไปทำบุญเนี่ยนะ แกเอาดอกไม้เหี่ยวๆ อะ หยอบๆ เนี่ย เอาไปถวายพระสงฆ์ เอาไปถวายพระพุทธเจ้า จาตินี้เกิดก็เลยได้มีกรรม คือได้ผัวเฒ่า หื้อแต่สุมาเน่อ อู้ไปเลยแล้วกั๋นเนาะ อู้ไปเนาะ ศรัทธาญาติโยม เป๋นวิถีชีวิตตี้อาตมาภาพในหันในธรรมเลยมาอู้ศรัทธา เจ้าชาลีกัณหาเนาะ ต้านตังหลาย ยิ่งอย่างโดนปู่พราหมณ์ได้บุบ ได้เฆี่ยน ได้ตี๋ ไปขอจากป้อจากแม่มา ก็จาติก่อนนั้น เจ้าชาลีกัณหาเป๋นละอ่อนเลี้ยงงัวเลี้ยงควายนะ ต้านตังหลาย เป๋นละอ่อนเลี้ยงงัวเลี้ยงควาย ไปปะใส่แย้ เอาแย้เข้าฮู แล้วก็เอาหยังไปตึดฮูเปิ้น เนี่ย ไปตึดฮูเปิ้นพ่อง และแหมเตื้องนั้นก็มีควายเฒ่าเอาไปไถนาเนี่ย เจ้าชาลีกัณหาเนี่ยเป๋นเจ้าของนา เป๋นเจ้าของควาย บุบงัวบุบควาย ควายเฒ่าเนี่ย ควายเฒ่ามันก็เฮงบ่นักเหมือนควายหนุ่มหรอก ควายเฒ่ากิ๋นหญ้า เอาไม้บุบไม้แส้เฆี่ยน จาตินี้ ปู่เฒ่า ชูชกนั้นตี้เกิดเป๋นควายนั้น ก็เลยจ๋ำไว้ในจิตในใจ๋ ก็ได้เกิดมาเป๋นชูชก ได้ไปเฆี่ยนไปตี๋เจ้าชาลีกัณหาเนี่ย เนี่ย เปื้อว่าคนเฮาหนีกรรมหนีเวรบ่ป๊นเนี่ย ต้านตังหลาย อาตมาภาพจึงได้มาอู้มาจ๋า เปื้อเป๋นก๋านย้อมจิตย้อมใจ๋หื้ออี่ป้ออี่แม่ ศรัทธา เมื่อเฮาฮู้อย่างอี้แล้ว ต้านตังหลาย เมื่อเฮาฮู้อย่างอี้แล้ว คนเฮาเกิดมาแล้ว เฮาก็ปากั๋นสร้างบุญญาบารมีของใผของมัน บารมี 10 ตี้ครูบาเจ้าศรีวิชัยเปิ้นได้บำเพ็ญมาก็ดี ครูบาอาจ๋ารย์ได้กระตำมาก็ดี หรือว่าในครั้งพุทธกาลองค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาได้สร้างนั้นก็มีบารมี 10 นึ่งอะหยัง ตาน ศีล เนกขัมมะ ปัญญา วิริยะ สัจจะ วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตต๋า อุเบกขา เป๋นต้น ศรัทธา บารมี 10 เนี่ย ตาน เฮาเกิดมาแล้ว เฮาก็หมั่นกิ๋นหมั่นตาน อย่างอี่ป้ออี่แม่ตึงวันเนี่ย สร้างนั่นถวายนั่น มีเงินมีทองก็มาเป๋นเจ้าภาพนั้น เป๋นเจ้าภาพนี้ เนี่ย ตานะปะริ คือก๋านสร้างบุญสร้างกุศลด้วยก๋านหื้อตาน อี่ป้ออี่แม่ปี้น้องศรัทธา ขนาดพระเวสสันดรตานกู้สิ่งกู้อย่าง เป๋นเผื่อว่าพญาเจ้าเมืองเปิ้นยังตาน เปิ้นบ่เกิดมีก๋านท้อถอยเรื่องก๋านกิ๋นก๋านตานมาโดยตลอด ศีลปารมีคือก๋านฮักษาศีล ศีลใผศีลมัน ศีลคนบ้านก็มีห้าข้อ ศีลอุบาสกอุบาสิกานอนวัดก็มีแปดข้อ ศีลสามเณรก็มี 10 ศีลตุ๊เจ้ามี227 ฮักษาใผฮักษามัน ก๋านฮักษาเนี่ยต้านตังหลาย ใผตี้ฮักษาไว้ดีๆ มันก็เป๋นแก้วเป๋นกูลนะ ใผฮักษานี่นะ กำว่าฮักษาเหมือนกับฮักษาเงินฮักษาทองเฮาเนี่ย กั๋นต้านตังหลาย เฮาเจ็บเป๋นเมื่อลูนเปิ้นเฮาไปจ่าย เหมือนศีลเหมือนกั๋น ถ้าฮักษาดีๆ มันก็จะเป๋นหื้อเฮาต๋นเฮาเสี้ยงใก้เสี้ยงจีวิตก็ดี เฮาก็จะป๊นตุ๊กข์ป๊นยากได้เหมือนกั๋น เนี่ย เนกขัมมะปารมีต้านตังหลาย ใผตี้น้อมจิตน้อมใจ๋เข้าไปบวชในพระพุทธศาสนา อย่างครูบาอาจ๋ารย์ตี้มานี่เป๋นต้นนี่ หลายผู้หลายต๋นเปิ้นได้บวช เปิ้นน้อมจิตน้อมใจ๋เป๋นคนบ้านและกลับอกกลับใจ๋เนี่ย ได้ไปเยียะหยังแล้ว แล้วก็มานี่ เหมือนกั๋นตังหลายมาเนี่ย บวชเป๋นแม่ชีพ่อง บวชเป๋นเนกขัมมะพ่อง นุ่งชุดขาวนี่เป๋นต้น เมื่อเฮาได้ศึกษาเหล่านี้ เฮาจะเกิดปัญญา สิ่งอันใดมันบ่ดี สิ่งอันใดตี้มันฮ้อน เฮาก็บ่ทำแล้ว นี่ วิริยะปารมีคือความเพียรต้านตังหลาย เมื่อเฮามีวิริยะความเพียร เฮาจะเยียะอะหยัง เฮาจะเอากำเดียวกำเดียวตึงบ่ได้ ขันติคือความอดทนเนี่ย พระพุทธเจ้าหาเปิ้นเยียะมากี่อสงไขยละ กึ๊ดเอาเต๊อะ เฮาจะเยียะหยังมา เอาจะเอาหยังง่ายๆ ตึงบ่ได้ เหมือนกับเฮาสร้างวัดสักวา เฮาจะหื้อมันงามกำเดียวก็ตึงบ่ได้ เหมือนกับเฮาเยียะไฮ่ใส่สวน เฮาจะเยียะหื้อมันดีขึ้นมากำเดียวก็บ่ได้ เฮาก้อยสะสมก็ได้ วิริยะ คือความเพียร ขันติ คือความอดทน ก่อนเฮาจะเยียะเหล่านี้ เฮาต้องมีความอดทน เฮาต้องต้องหั้นต้องต้องนี่ อันนี้เป๋นต้น อย่างปี้น้องศรัทธาญาติโยมได้ไปทำบุญหั้นทำบุญนี่ เฮาก็ต้องมีความอดทน บางครั้งก็ถนนมันบ่ดีพ่องไง สัจจะ เฮาก็ต้องมีสัจจะวาจ๋า กึ๊ดสิ่งตี้เป๋นมงคลกับตั๋วเฮา อธิษฐานะ คือความอธิษฐาน ว่าอยากได้อันนั้นก็อธิษฐานแผ่ใยบุญใยกุศล แล้วก็มีเมตต๋าหื้อกับคนตังหลาย อุเบกขาก็คือความวางเสย สิ่งตี้มันบ่ใจ้เรื่องของเฮา เฮาก็ต้องวางเสยเป๋นเรื่องธรรมดา อันนี้แหละธรรมะตี้อาตมาภาพตี้ได้มาอู้มาจ๋าหื้อศรัทธาญาติโยมในต๋อนเจ๊านี้ เป๋นก๋านย่อยน้ำย่อย เป๋นก๋านหื้อก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย วันนั้นอาตมาภาพได้ไปเตสน์ธรรม หื้อกับโยมแม่ของท่านพระครูสันติเจติยากร ท่านพระครูสันติเจติยากร รองเจ้าคณะตำบลบ้านเกต เจ้าอาวาสวัดเกตการาม ตี้วันนั้นอาตมาภาพได้ไปเตสน์ธรรม หลวงป้อเปิ้นก็ได้ถวายก้าน้ำก้าไฟฝ่ายตังอาตมาภาพ จ๋ำนวนเงิน 5,000 บาท อาตมาภาพก็ได้ไปมอบหื้อกับต้าน ผอ. ท่านพระครูอภิวัฒนวิกรมเรียบร้อยแล้ว ซึ่งท่านพระครูสันติเจติยากร เจ้าอาวาสวัดเกตการามเนี่ย เปิ้นฟังศรัทธาญาติโยม เปิ้นบอกว่า โอ้ ฟังท่านพระครูเขาเน่อ อยู่ตี้วัด แต่ว่าเปิ้นอยู่วัดเกตการาม อำเภอเมือง จังหวัดเจียงใหม่ เปิ้นก็ได้มาส่งเสริมกับอาตมาภาพ ได้มาส่งเสริมตังสถานีวิทยุเฮาจ๋ำนวนเงิน 5,000 บาท อาตมาภาพก็นำไปมอบหื้อท่านพระครูอภิวัฒนวิกรม ตี้วัดปากตางเจริญเรียบร้อยแล้ว 10 นิ้วของเกล้ากระผม หรือว่าอาตมาภาพ ในนามคลื่นสีขาว ในนามท่าน ผอ. คลื่นสีขาว ท่านพระครูอภิวัฒนวิกรม ก็ขอกราบขอบพระคุณท่านพระครูสันติเจติยากร เจ้าอาวาสวัดเกตการาม รองเจ้าคณะตำบลวัดเกต อำเภอเมืองเจียงใหม่ ตี้ได้มอบเป๋นก้าน้ำก้าไฟ ก้าใจ๊จ่าย ก้าอินเทอร์เน็ตของท่านพระครูอภิวัฒนวิกรม อาตมาภาพ หรือว่าเกล้ากระผมก็ไปมอบหื้อเรียบร้อยแล้ว เป๋นจ๋ำนวนเงิน 5,000 บาท ขอบคุณหลวงป้อเน่อ ตี้เมตต๋าผมครับ ตี้หื้อไปเตสน์น้ำเตสน์ธรรม ตี้บ้านตี้โยมแม่ไป ก็ขอแสดงความเสียใจ๋โตย อันนี้อนุโมทนาสาธุเน่อ ก็อนุโมทนาสาธุกับศรัทธาญาติโยมตี้ได้มาหาอาตมาภาพ ก็มีโยมพิมพิมลรัตน์ อ่านผิดอ่ะ โยมพิมลรัตน์ นางสาวชิดชนก นามเทพ วันนั้นได้มา วันพระวันศีลวันนั้นได้มาตานหันข้าว และได้มาพบอาตมาภาพ ได้อุทิศบุญกุศลหื้อกับร้อยตำรวจโทสมบัติ นามเทพ และแม่อำพร ขันติวงศ์ ตี้ล่วงลับดับขันธ์ไป อนุโมทนากับโยมพิมลรัตน์ นางสาวชิดชนก นามเทพ ได้มาตี้วัดอาตมาภาพวันนั้น ได้มาพบปะอาตมาภาพ และขอบคุณหลวงป้อมณิษฐ์เน่อ หลวงป้อมณิษฐ์ เนี่ย หลวงป้อมณิษฐ์หื้อตื่นแล้วกั๋นเนาะ หลวงป้อมณิษฐ์ พร้อมด้วยคณะศรัทธา บ้านแม่ห้วยเงิน บ้านดอยสะเก็ดเฮา หลายตี้หลายแตง วันนั้นเป๋นลำรถตู้ ได้มาตี้วัดตี้วา อนุโมทนาสาธุ ก็ได้ฝากเป๋นก้าน้ำก้าไฟตี้วัดหนองเหียง ก็หมายมีท่านหลวงปู่ ท่านตุ๊ลุงมณิษฐ์ วัดฮอมบุญ สำนักสงฆ์ฮอมบุญ ป้อน้อยอินโสม แม่บุญทอง ราชทัง แม่ห้วยเงินเหนือ ตี้มาร่วมทำบุญกับอาตมาภาพในวันนั้น นส นางอำนวย ยอดคำปา นางอำนวย ยอดคำปา ตี้ได้มาร่วมทำบุญกับอาตมาภาพ อนุโมทนาสาธุเน่อ วันนั้นอาตมาภาพบ่ได้ประกาศ ก็ประกาศหื้อกำเนาะ ก็ใช้เวลาสักเล็กน้อย ยังตี้เหลือนี่ก็เลยค่อยเปิดสายเนาะ อนุโมทนากับป้อณรงค์ แม่จันเที่ยง ธรรมอุปละ และศรัทธา แม่จันเที่ยงทำอุปราชตานไปหื้อกับป้อหลวงดี แม่หลวงแสน นางแสงดาว น.ส. บัวผัน แม่หลวงคำ หนานเป็ง แม่ศรีมูล นางเกียงคำ นางนงคาน นายนฤทธิ์ อันนี้เป๋นตี้ฮอมกับอาตมาภาพไว้เนาะ ศรัทธาญาติโยม ป้อสุริยาแม่นงรักเน่อ โอ้ ป้อสุริยาแม่นงรัก วันนั้นเปิ้นมาเลี้ยงเพลกับนางสกุลยะยอง ตี้วัดหนองเหียง ต้านตังหลาย ป้อสุริยาแม่นงรัก พี่ทองจา ตานไปหื้อกับผู้ล่วงลับดับขันธ์ไป ก็คือหมายมีป้ออ้ายแม่มูล พี่ทองจา นายตัน นายไข่ อัปปมา และป้อสอนยะยอง พร้อมด้วยลูกเต้าทุกคน ตานไปหื้อกับแม่อุ๊ยบัวเงายะยอง ป้อหลวงศรีวาย โอ้ อนุโมทนาป้อหลวงศรีวายเน่อ เปิ้นมาแอ่ววัดหนองเหียงว่าครั้งแรกเนี่ยต้านพระครูเนี่ย แม่หลวงแสงดาว เออ มาแล้วก็มาแหมเน่อ จะไปก้ายเน่อ จะไปก้ายวัดหนองเหียงนะ นายกำพล นางจันสาย ทิศเก้า เหล่ายาว ตานไปหื้อกับป้อหลวงแขก แม่หลวงรถ ทิศล่า และป้อหลวงหลง มหานนท์ และป้อสมบูรณ์ แม่สายทอง ยะยอง อันนี้แก่วัด น.ส. วันนิพา น.ส.วิภารัตน์ ยะยอง ทำบุญกั้นน้ำกั้นไฟตี้วัดหนองเหียง น.ส.รัตดา วงศ์เติง บ้านเหล่ายาวได้ แม่บัวเร็ว วงศ์เติง อนุโมทนาเน่อแม่อุ๊ยเร็วเน่อ ได้เป๋นยอดกัณฑ์เทศน์ตวยเนาะ แม่บัวเร็ว แม่นางนวลสวี บ้านดงใต้ นันตาราม ตี้อาตมาภาพไปเตสน์ธรรมวันนั้นเนาะ อนุโมทนาสาธุเน่อ บุญกุศลรักษาเน่อ ศรัทธาญาติโยมตี้ได้ฮอมกิ๋นฮอมตานอาตมาภาพ อาตมาภาพก็รวบรวมไป วันนั้นก็หื้อต้านพระครูอภิวัฒนวิกรมไปแล้ว เหลียวไปผ่อนาฬิกาเหลือประมาณก่อน 5 โมง ศรัทธาญาติโยม สำหรับน้ำธรรมกำสอนวันนี้ ก็จะได้เตสน์ธรรมผูกถ้วน 10 แล้วนะ ศรัทธาญาติโยม จื้อว่ามณีจันตะกุมารไขแสงผูกถ้วน 12 เนี่ย มณีจันตะกุมารไขแสงผูกถ้วน 12 เจ้าภาพนั้นก็มีโยมแม่ยุพิน หอมมารา บ้านแม่หยวก ป้ออ้ายแม่น้อย ใหม่นันตาราม แม่ริมสันโป่ง ป้อสมศักดิ์ แม่เพ็ญ ต้าจ๊าง นามสกุลขาวเตี้ย ได้อุทิศส่วนกุศลหื้อกับอุ๊ยน้อยปาน แม่เงิน จินาอิ และแม่เพ็ญ คำโพธา นี่เป๋นผู้ได้ซื้อธรรมมาหื้ออาตมาภาพจะเสี้ยงแล้วเน่อ แหมสองผูกจะจบละ แหมติดป๋ายจบละ ธรรมนี่เป๋นเจ้าภาพก็มีโยมยุพิน หอมมาลา บ้านตังแม่หยวก ว่าถ้าอาตมาภาพว่าบ่ผิดนะ ตางอำเภอเมืองจังหวัดเจียงใหม่ ป้ออ้ายแม่น้อย ใหม่นันตาราม แม่ริมเน่อ และก็ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย ได้อุทิศส่วนกุศลหื้อกับป้อน้อยปาน แม่เงิน จินาอิ บ้านต้าจ๊าง อนุโมทนาสาธุเน่อ ก๋านธรรมวันนี้นะ ก๋านธรรมนี่ก็อย่ามอบเป๋นก้าน้ำก้าไฟก้าละอ่อน แล้วก็ศรัทธาญาติโยมไปโฮงฮ่ำโฮงเฮียน มอบหื้ออันเณรมิกพ่อง อนุโมทนากับโยมอำพร กันทมี โยมแจ่มจันทร์ ศรีล้อม โอ้ อันนี้เปิ้นจะขึ้นบ้านใหม่เลยนะ นิมนต์อาตมาภาพไปสูตรถอน อนุโมทนาสาธุเน่อ อันนี้ใผเป๋นอัน โอ้ อันนี้ต้าน ผอ. สันติสุข แดงพันน้อย โอ้ ลูกเจ้าเนี่ย บุญโดยปุย โยมแม่จันเพ็ญ คำโพธา เจ้าภาพหนังสือธรรมนี่เตี้ยมาเตสน์นะ ครั้งจะจบแล้วเน่อ อนุโมทนาแม่จันเพ็ญเน่อ อนุโมทนาสาธุ ขอหื้อบุญรักษาตี้ได้ปู๋จาธรรมมาหื้ออาตมาภาพจะจบละ ถ้ามีโอกาสก็ซื้อมาหื้อแหมใหม่เนาะ ก็อนุโมทนาสาธุเน่อ บ่ใจ้ก้าแม่จันเพ็ญ ใผจะซื้อมาหื้ออาตมาภาพก็น้อมฮับเอา จะบ่เอายาวเน่อ จะบ่เอายาว เวลามันบ่นักเนาะ เอาละ ศรัทธาญาติโยมตี้เปิดเครื่องวิทยุฮับฟังน้ำธรรมกำสอนตี้อาตมาอู้ไปตี้กำสอนกี้ก็ ศรัทธาก็นำไปประพฤติปฏิบัติกั๋นเน่อ เอ้า ใผจะโทรก็โทรเน่อ หั้นเบอร์เป๋นตังใดกึ๊ดบ่ออกแล้วหั้น เบอร์ตั๋วเก่าเนี่ย เบอร์วิทยุกึ๊ดบ่ออกนะ ศรัทธา เฒ่าบ่เฒ่ากึ๊ดเอาคนเดียวเต๊อะ เบอร์นี่ก็จื้อว่าเบอร์อะหยังเนี่ย เบอร์ตั๋วเก่ายังจ๋ำบ่ได้นะ เอาใหม่ เอาใหม่ เอาใหม่เนาะ เอาใหม่ เอาใหม่ จ๋ำบ่ได้ จ๋ำบ่ได้ เตื้อ ศูนย์อะหยังนะ เดี๋ยวก่อน หื้อเณรมิกเปิดหื้อก่อน อาตมายังเปิดบ่แจ้ง ศรัทธาญาติโยม เบอร์มันอะหยัง เณรมิก เณรมิกก็บอกหื้อเน่อ เณรมิกก่ำลัง จัดหื้ออยู่ อาตมาขี้ลืมเนี่ย เอ๊ะ บ่าเฒ่า บ่าเฒ่าก็ลืมเนี่ย จดหื้อถูกเน่อ เม็กเน่อ ถ้ามีเน็ต ผู้ช่วยนักแกเนี่ย อาตมาน่ะ หลง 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 ลืมเนี่ย ศรัทธาญาติโยม เตื้อเอากระแจเนี่ย เอากระแจห้อยคอเซาะหาได้ตึงวะ เซาะหาวันค่ำ หั้น ยังบ่ได้บอก แต่เขาจ๋ำง่ายไปหน่อยนี่ เม็ก อ้อ 082 885 7225 หั้น เจริญปอน ไหว้สาเจ้า ท่านพระครู โอ้ เจ้า แม่จันทิพย์ไปจ๋ำง่ายเบอร์นี่ด้า เจ้า วันนั้นไปบ่ได้ไปสักกำตี้ท่านพระครูเปิ้นเต้นวัน เออ ยังบ่มา ฮะ ไปวันสุดท้ายอะ เออ มาวันสุดท้ายฮะ เออ ได้ปะกั๋นสักกำเจ้า แน่กะ ฮู้ว่าอาตมาเต้นก่อ อันฮู้เจ้าละกะ มันเป๋น เอ้ย เจ้าเป๋นอะหยังอะ เป๋นเซลงงังอะ เป๋นเซไปก็เซมา อ๋อ แม่ เฮาก็บ่ต้องไป ไปพูกดีกว่า ถ้ามันหายก่อนเนี่ย ยินดีนะแม่เน่อ บ่เป๋นหยังเน่อ เจ้า เออ ขอบคุณอนุโมทนาแม่จันทิพย์เน่อ เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า ขอบคุณอนุโมทนาสาธุ เจริญปอน เจริญปอน ขอสาธุครับครู ว่าจะได้ป้อบุญมีเมืองก๋าง มาตังจ๋อมตองหั้น ครับ ป้อฟังท่านดี ม่วนดี ม่วนว่าม่วนก่อ โอ้ ม่วนดีท่าน เข้าใจ๋ท่านดี เข้าใจ๋เนาะ ครับ ดี โอ้ รักษาสุขภาพเด้อท่านเด้อ แต่เน่อ เริ่มจะ 60 แล้ว หลงๆ ลืมๆ แล้วเนาะ ครับ เปิงแต่มัจจุราชมันบ่ไหวไผ แต่มันเสื่อนขึ้นมาส่งมาเป๋นอย่างเป๋นอย่างลอ ครับ หลวงพ่อ ครั้งแรกเอาไว้ไว้ตี้ประตู๋บ้าน ก็เสียบประตู๋บ้าน เจ็บหัวเข่าละ ยินดีเน่อป้อเน่อ ครับ กราบไหว้สาธุ ท่านพระครูเน่อ ไหว้สา เจริญปอน 082 885 7225 เจริญปอน อยู่ตี้ไหน จันทร์ฟอง อุดร แม่ ติโฮม แม่จันทร์ฟอง แม่จันทร์ฟองฟังอยู่เนาะ เจ้า วันนั้นไปตงโป่งก็หัน เออ บ่ได้ไปแม่ บ่ได้ไปวันนั้นน่ะ ไปอมก๋อยฮะ เจ้า ฝากซองไว้ตี้ครูอภิวัฒน์หั้นเน่อ บ่เป๋นหยัง เออ ได้หมดอะ เออ ยินดีนะ มันถูกวันไข้วันเกิดแม่ยายเน่อ เออ อนุโมทนาเน่อ ขออายุมั่นขวัญยืนนะแม่จันทร์ฟองนะ เจ้า บุญกำบุญอยู่นะแม่เน่อ เจ้า เจริญปอน เจริญปอน ศรัทธาญาติโยมโทรมาเน่อฮะ ค้างแหมหน้อยเดียว เดี๋ยวจะเตศน์ธรรมแล้วนะ 082 885 7225 082 885 7225 082 885 7225 เอ้า เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศิลาพร สิทธิเน่อ แม่สุ แม่ แม่สุแก้วเจ้า แม่สุแก้ว เจ้า ว่าจะได้ 2 ติ๊ดแล้วเน่อ บ่ได้ฟังนะ ใจ้ 2 ติ๊ดละ โอ้ บ่ได้ติดต๋าม มีธุระกิจนักเนาะ มันปัจจัยมันไปต๋ามนั้นนะแม่เนาะ เจ้า แม่นแล้ว กิ๋นดี ปี๋นึ่งมันก็ฮุไปแล้ว ร่างก๋ายสังขารของเฮาเนี่ย น่ะกะ ยินดีนะแม่เน่อ เจ้า ติดต๋ามอยู่เน่อเจ้าเน่อ เจริญปอน สาธุ เจริญปอน เจริญปอน หนึ่ง ครับ ไหว้สาท่านพระครู โอ้ ป้อเลี้ยงใหญ่มาแล้ว ป้อบุญตัน ฟังเน่อท่านเน่อ ฟังอยู่เนาะ ฟังแต่เจ๊าละ เออ ยินดีตี้เป๋นก๋ำลังอกก๋ำลังใจ๋เน่อ ก๋ำลังใจ๋นะท่านเน่อ ยินดีนะป้อเน่อ ครับ ไหว้สา เจริญปอนเน่อป้อเน่อ 082 885 7225 เนี่ย อาตมา ศรัทธาญาติโยมแม่อุ๊ย ปานนั้นเปิ้นโทรสำเมิงว่า พระครูจะว่าว่าเวยก่ะ นะ ว่าบ่อยๆ ก่ะ อาตมาก็ว่าบ่อยๆ แล้วนะ 082 885 7225 วันนั้นก็อาตมาภาพ เลขออก 25 อาตมาอู้จะเอียกอะ แม่อุ๊ยน่ะมาแต่งเลขตังหลาย แล้วมาเอียกท่านว่า หาว่าอาตมาเลข 25 แกถูก เอานะ เจริญปอน กราบไหว้สาเจ้า เจ้าพระครู แม่ฟังตั้งเจ๊าแล้วเด้อ โอ้ แม่เหลว แม่เหลว เจ้า แม่เหลว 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 ข่วงพาว ว่าจะใด ม่วนดีเนาะ ม่วน เวลาแม่ก็ปอยวัดเมืองดี โอ้ บ่ปะกั๋นเนี่ย อาตมาบ่ได้ปอย เจ้า เจ้า ได้ยินเสียงตุ๊ลุงอยู่ เออ ดีแล้วเนี่ย ปอยเตื้อๆ นี้บ่ปอยสักกำ บุญรักษา มาหลายก่อ มาหลายก่อ หลายก่อเจ้า เอาโฮงทานปอย พระครู เออ ยินดี ยินดี ตำบลข่วงพาวเจ้า โอ้ บุญรักษาแม่เน่อ เจ้า บอกให้ ไหว้สาเจ้า บอกให้แม่ใต้เขาฟังด้วยเน่อ เจ้า บุญรักษา คนเฮาก็ต้องฟังจ้า เออ ยิน พระครู ยินดีเน่อ เจ้า เจริญปอน 0828857225 เนี่ย คนตี้โทรเข้ามา คนตี้ฟังตางเฟซ แม่เอ้ย สุจิวงศ์ ดอยสะเก็ด สันทราย ละวีวรรณ อินมี โอ้ อนุโมทนาเน่อ แม่เอ้ย สุติวงศ์ ฟังตี้สันทราย อนุโมทนาสาธุโดย ตี้ฟังตางดูตางเฟซตางไลน์เนาะ แล้วก็ขอบคุณหลวงป้อท่านพระครู หรือว่าตุ๊ลุงลายเฮา ตี้ยังฟังตุ๊เจ้าบ้านนอก ตี้ฟังเนาะ โอ้ จะ 5 โมงแล้ว ศรัทธาญาติโยม เปิดโอกาสหื้อโทรอะ เปิดโอกาสแล้วจะเตศน์ธรรมแล้วนะ เตศน์ธรรมแล้วนะ 0828857225 วันนี้ก็บ่ได้อยู่ ศรัทธาญาติโยม โทรมา เปิดโอกาสหื้อโทร สองติ๊ดเลยเนี่ย อั้นไว้เนี่ย เอ้า เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน อยู่ตี้บ้านกอกเน่อ ไอ้วัดพระบาทเนี่ย แม่หยังก่อ แม่จันสี จันสี เจ้าขวัญเงิน จันสี เจ้าขวัญเงิน บ้านกอกเจ้า บ้านกอกนะแม่เนาะ บ้านกอก แต่แม่เป๋นย้องเน่อ เออ เป๋นย้อง บ้านกอก บ้านกอก เจ้า แม่ฟังรายการนั้นอาจารย์ อันนี้เนี่ย คืนตี้สามนี่แม่ฟังเจ้าแล้วตั้งตี 3 อ๋อ แม่ เถิงจบปูนเถิงวันนะเจ้า อ๋อ แม่ฟัง ฟังตลอดเนาะ เจ้า แต่เฮาอาจจะปะกั๋นได้ ตอนนี้ไปซบเปิงแม่ลำปาง อย่างนั้นคืนตี้สามแม่ก็จะไปฮ้องเนาะ เออ ยินดี ยินดี ยินดีเน่อแม่เน่อ เจ้า หาเจ้าก็ติดไป แม่ก็ได้ไป เออ เออ ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่จันสี บ้านกอก เปิ้นเป๋นย้อง 0828857225 เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เน่อ แม่หยัง แม่สายพิณ กัลยา อยู่บ้านตงซานเจ้า แม่สายพิณ เมืองฝาง โอ้ ลำปางเจ้า เอา แม่สายพิณก็ว่าก่อนเฮาสักนิดวะ แม่สายพิณตงซาน อ้าว เจิญ ตงซาน เจ้า ว่าเลย ว่ามา โอ้ ขอกราบไหว้สาครูบาสังฆะ มาละอยู่ตาตาฟัง ฟังอยู่นี่เจ้าเน่อ ท่านพระอาจ๋ารย์ มาฟังจั่งธรรม ท่านพระอาจ๋ารย์มาอู้ คนฟังตังหลายมีใจ๋จื้นสู้ ขอหื้อก้ำจู๋อย่าละ น้อมธรรมกำสอนขององค์ท่านพระ ได้ฮู้เหตุต้นผลใบ ตี้โทรไปหาครั้งนี้ แม่โทรหื้อกำลังใจ๋ ได้ฟังเมื่อใดก็ม่วนใจ๋เนาะเจ้า หื้อกำลังใจ๋ท่านพระครูเน่อ เจริญปอนแม่สายพิณเน่อ เจ้า กราบไหว้สาเจ้า สาธุเจ้า เจริญปอน แม่สายพิณ ตงซาน ละวันนั้นบ่ได้ปอยสักกำ แม่สายพิณ เจริญปอน กราบไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน อาจารย์ อยู่แม่สายทองเจ้า แม่สายทอง ขันยาแก้ว เจ้า ชัดเจนดีเจ้า ห้วยกาญ ว่าจะใดวันนี้แม่ เออ เข้าใจ๋ดีธรรมะ อันฟังธรรมอีกแล้ว มันม่วนอกม่วนใจ๋เจ้า ตื่นมาก็ได้ฟังน้ำฟังธรรมอะเนาะ ตื่นมาก็ได้เสียง เจ้า นี่แหละเนาะ เสียงสวรรค์ ปอนตุ๊เจ้าเนาะ ดีนะแม่เนาะ มีสติสนใจ๋นะเจ้า กราบไหว้สาเจ้า เจริญปอน แม่สายทอง เจริญปอน อ๋อ ไหว้สาเจ้า อยู่ตี้ไหน แม่ฟองคำ ทิพย์แก้ว อยู่บ้านบ่อทอง ตำบลแม่โป่งเจ้า แม่ฟองคำ โอ้ นี่แม่ฟองคำ วันนั้นอาตมาไปเตศน์ธรรมเลยนะ แม่ฟองคำ เตศน์ธรรมไหน เตศน์ตี้ไหนเจ้า ไม่ ตันตะลามนั่นน่ะ อ๋อ นี่ตำบลแม่โป่งแน่เจ้า เออ ตำบลแม่โป่งนะเนาะ แม่โป่ง ดอยสะเก็ดนะ โอ้ บ่ใจ้ อันไปแม่ริม แม่ฟองคำ เจ้า เกยมาหนองเหียงก่อ แม่ฟองคำ บ่ได้ไปสักกำเตื้อเจ้า แม่เคยฟังอาตมากะ แม่ฟังในทางวิทยุนะเจ้า อ๋อ เป๋นจาใด แม่ฟองคำ โอ้ คำสติสอนใจ๋ดีเจ้า แม่ ติดใจ๋แล้วก็เลยฟังอันต้านพระครูเจ้า เออ แล้วแม่ ฟังตลอดแต่โทรบ่ติดเจ้า เออ แล้วแม่ฟังมรดกธรรมกำเมืองแหมกำเน่อ เจ้า ถ้าวันนี้แม่จะเตรียมทัวร์ ถ้าจะขึ้นไปตานวัด วัดดอยจอมแจ้งเจ้า จอมแจ้งมีตางใดแม่ จอมแจ้งมีบ้านตาดตลาดขี้เหล็กเจ้า โอ้ ไปตาง ตำบลแม่โป่งเจ้า แม่ริมปู้นเนาะ ตำบลแม่โป่งนี่เจ้า อ๋อ อนุโมทนาสาธุนะแม่เน่อ เจ้า เจ้า บุญกุศลนี่ขอเผื่อแผ่ปกญาติพี่น้องทุกคนและครูบาอาจ๋ารย์ทุกคนนะเจ้า โอ้ ยินดีแม่ฟองคำ เจ้า แม่ เจ้า เจ้า มีน้ำมัน ไข่และข้าวสารเนาะ โอ้ อยู่สลาดเนี่ยเนาะ แม่จะว่า เกิดจาติหน้าขอมันจะมีความสลาดสะอาดสดใสเนาะเจ้า ดีนะแม่เน่อ เจ้า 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 เจริญปอน ไปโดยอาจ๋ารย์ พระอาจ๋ารย์ทวี ทาวันนะเจ้า อ๋อ เจริญปอน ครอบครัวเปิ้นเจ้า ไปกับเปิ้นเจ้า ขอโมทนาเหมือนกั๋นนะเจ้า อ๋อ เจริญปอน แม่ฟองคำ แม่ฟองคำ ตังดอยสะเก็ด ปะต้านตังหลาย เปิ้นเป๋นคู่นำบุญแหมคนนึ่ง ไปกับครูบาอาจ๋ารย์ เอาสลาดไปตาน เอาไข่ไปตาน สลาดก็หื้อมันสลาดเฉลียว กวาดขยะในจิตในใจ๋ กวาดสิ่งบ่ดีออกจากบ้านจากจอง ออกจากต๋นตั๋วของเฮานี่เป๋นต้น อนุโมทนา เอ้า ใผจะโทรก็เอาสักสองสาย สุดท้ายได้เตศน์ธรรมแล้ว เอ้า 082 885 7225 แม่ฟองคำก็เลยกับฟังธรรมมรดกธรรมกำเมืองแหมเน่อ แม่สายพิณวันนั้นบ่ได้ไปสักกำ ขอบคุณตี้ได้โทรมาเน่อ เอ้า 903 เอ้า ตี 5แล้ว เอ้า เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ แม่ตุ๊ แม่ตุ๊ แม่ก่อนเนี่ย บ่ได้มา มาจากแจ้ห่มเจ้า โอ้ ใจ้ แม่ตาในกั๋นเนาะ เจ้า จัดเมินมาอาจ๋ารย์ ได้ยินเสียง น่ากะ แจ้ห่ม แจ้ห่ม แม่ไปตางใดมา เจ้า ฟังอยู่เนาะ เจ้า ฟังอยู่ อ๋อ นั่นน่ะ ได้ยินตั้งแต่ เออ มาวันนี้ มาขาดสองติ๊ดไปได้แม่ ต่อไปก็คงได้อยู่ละเนาะ ม่วนดีเนาะเจ้า เออ ก็ได้ฟังธรรมเน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน แม่ตาใน เจริญปอน เอ้า เอาหื้อโทรละ เอา เจริญปอน ในเวียงเงียบปิ้งเนี่ย มีแค่แม่จันติบ เจริญปอน เออ ไหว้สาพระครู ท่านอยู่ตี้ไหน อุบาสก อยู่สันนาเม็ง สันทรายครับ โอ้ สันนาเม็ง สันนาเม็ง ครับ สันทรายเนาะ เออ สันนาเม็ง ว่าจะใด อุบาสก เออ ก็ฟังทางครูเนาะ พอดีเว้นเบอร์ได้ก็เลยโทรมาหาแหละเนาะ ฟังก็ม่วนดีเนาะ ก่ำลังฟังครั้งแรกกั๋นเนี่ย ครั้งแรกเลยครับ อันนี้ โอ้ พ่อเป่าวุฒิชัยนะครับ ใผก่อ พ่อวุฒิชัย วุฒิชัย วุฒิชัย ครับ วุฒิชัยครับ สันนาเม็ง บ้านหยัง บ้านสันนาเม็งอะพ่อ บ้านคอกหมูป่านะครับ โอ้ คอกหมูป่า อาตมาเกยไปวัดคอกหมูป่าสมัยก่อนนะ เฮียนหนังสือตะก่อนนะ อ๋อ ครับ ครับ อ๋อ คอกหมูป่า เกยไป เกยไป น้อยปุ้น จั๊ดไก่เหมือนกั๋น ครับ จั๊ดไก่เหมือนกั๋น ป้อวุฒิชัยฟังครั้งแรกเนาะ ครั้งแรกครับ อาตมาจะมาทุกวันติ๊ดเน่อป้อเน่อ ตี 4 เถิง 6 โมง อ๋อ ครับ ครับ วันนี้จะโทรมาเน่อ เออ ยินดี พอดีรถมันเป็น เออ ยินดีเน่อป้อเน่อ ยินดี ก็ได้ฟังธรรมเนาะ เอ้า อากาศนี่ เจริญปอนเน่อป้อเน่อ เจริญปอน เจริญปอน เอาสายสุดท้าย เอา เจริญปอน เอาภาษาเจ้า เดี๋ยวไปบอกครับ แม่บัวคำ ต้าจ๊าง เจ้า แม่บัวคำ ต้าจ๊าง ต้าจ๊าง เอ้า อนุโมทนา เจ้า แต่ไตใหม่ติดธรรมแล้วนะเน่อ เจ้า ฟัง ติดเลยผมได้ฟัง สองปีแล้ว แล้วก็ลืม อ๋อ มาติ๊ดนึ่งลืมกั๋นแล้วก้า แม่บัวคำ เจ้า ยินดีนะแม่บัวคำเน่อ เจ้า ก๋ำลังใจ๋เน่อ เออ เจริญปอน หาบุญมานิ่มอัน เอ้า เจริญปอน อัน ฟังตางวิทยุโทรศัพท์ เจริญปอน ไหว้สาครับ โอ้ นี่ลำปุ้น น่าน ครับ น่านครับ ป้อหนาน ป้อหนาน เออ เปิ้นถ่ายทอดหรือยัง ป้อหนาน ครับ อันนี้สถานีนั้นเหรอครับ อ๋อ เปิ้นถ่ายทอดแล้วเนาะ ครับ ชัดเจนดีครับ ขอบคุณ โอ้ ยินดีนะป้อหนานเน่อ เอ้า มานิ่มสาย ครับ เฮาเลยสายสุดท้าย เอา ยินดีป้อหนานเน่อ ได้เตศน์ธรรมแล้วนะ ครับ สวัสดีครับ ฟังธรรมต่อเน่อ ครับ เจริญปอน เอา เจริญปอน เจ้า ท่านพระครู อั้น ฟังอยู่เน่อ เออ นี่แม่จันเพ็ญ เจ้า ทำ ใส่กั๋นทำไปเน่อ เออ ยินดีแม่เน่อ เจ้า สาธุ เออ แม่จัน ฟัง รอฟังเน่อ เออ เจริญพรเนาะ เอ้า สายสุดท้ายแม่จันเพ็ญ เอ้า ปิดก่อน ปิดก่อน เดี๋ยวจะยุ่งละ ตะกี้อาตมาปลืมเบอร์เนาะ มันบ่ได้เข้าสองติ๊ดอะ ศรัทธาญาติโยม เอ้า อนุโมทนาสาธุ ปี้น้องศรัทธา แม่จันติ๊บ เกตการาม ว่าวันนั้นอาตมาภาพไปเตศน์ธรรม บ่ได้ปาสักกำ บ่เป๋นหยังเนาะ ป้อบุญมีเมืองก๋าง แม่จันฟองลำปาง อนุโมทนาใจ๋โหม แม่สุข แก้วสีเตี้ย ป้อบุญตัน เจดีย์สามยอด แม่เหลว ขวงเปา อันนี้แม่จันสี แม่จันสี แม่ป้องดอยสะเก็ดปู้น แม่ศรีพิน แม่พิน แม่พิน นะ บ้านตุ้งซ่าน ลำปาง ตี้ฮึกปอนตี้ แม่สายทอง ห้วยกาน แม่ฟองคำ ดอยสะเก็ด อนุโมทนาฟังเป๋นครั้งแรก เอ้า แล้วก็แจ้ห่ม แม่ตะไน สันนาเมง ป้อวุฒิชัยเน่อ ครอบหมู่ป่า เออ ป้อ อาตมาภาพจะมาทุกวันศีลเน่อ ป้อวุฒิชัยก็ฟังเนาะ ฟังตุ๊เจ้าตังในเวียงละ ฟังตุ๊เจ้าตังบ้านป่า ตังดอยแหมกำ ตุ๊เจ้าหนองเหียงเนาะ แม่บัวคำต้าจ๊าง ป้อหนานประเสริฐ และแม่โยมแม่จันเพ็ญ คำโพธา เจ้าของหอ เออ ศรัทธาญาติโยมตี้ได้ซื้อธรรมหื้ออาตมา และจะได้ฮอมกั๋นเตศน์หื้ออาตมาภาพตวย อนุโมทนาสาธุเน่อ บุญกุศลเน่อ เจ้าภาพกั๋นเตศน์ยาวไปเลยเน่อ บ่พักแล้วนะ วันนี้จะเตศน์ธรรมจันตะกุมารไขแสง ผูกถ้วน 12 หมายมีศรัทธาโยมยุพิน หอมมารา อำเภอเมือง ป้ออ้าย แม่น้อย ใหม่ นันตราม สันโป่ง ป้อสมศักดิ์ แม่เพ็ญ ต้าจ๊าง แล้วก็ตานอุทิศส่วนกุศลหื้อกับป้อน้อยปาน แม่เงิน จินนาอิเน่อ และแม่เพ็ญ คำโพธา แม่เพ็ญ คำโพธา บ้านแม่เฮียะเนาะ เป๋นเจ้าภาพเจ้าศรัทธาเน่อ ในค่ำ ในต๋อนเจ๊านี้นะ อาตมาภาพก็จะได้เตศน์น้ำเตศน์ธรรมเป๋นระดับต่อไป ศรัทธาญาติโยม น้ำธรรมกำสอนตี้จะได้เตศน์ไปนี้นั้นจื้อว่า มณีจันตะกุมารไขแสง ผูกถ้วน 12 ผูกถ้วน 12 ต้านตังหลาย มาเถิงผูกถ้วน 12 แล้ว ผูกตี้แล้วนั้นต้านตังหลาย ผูกถ้วนแล้วนั้น ปะโธ่ เปิ้นยกทัพยกอันนี้ไปตี๋บ้านตี๋เมืองกั๋น ต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ต่างคนก็ยกทัพยกอันนี้ไปตี๋บ้านตี๋เมืองกั๋น วุ่นวะวุ่นวายกั๋น ประเดี๋ยวนี้หมู่ข้าศึกตังหลายก็ได้ยกทัพไปนะ ยกทัพไป ยกทัพไปเปื้อจะไปตี๋เอาเมือง ตี้เมืองปาราณสีปู๊น ตี้เมืองของเจ้ามณีจันตะ ประเดี๋ยวนี้จะเป๋นจาใดบ่ฮู้เน่อ เจ้ามณีจันตะนะ แต่เจ้ามณีจันตะนั้นเปิ้นมีของวิเศษต้านตังหลาย เจ้ามณีจันตะนั้นมีของวิเศษ ก็คือมีลูกแก้วตี้พญายักษ์เอาหื้อ เอา สามารถเอาจุบน้ำ เอาแจ้น้ำแล้วเอาหื้อใผอาบ เอาหื้อคนเฒ่าอาบนี่นะ เจ้ามณีจันตะเอาหื้อแม่เปิ้นอาบ แม่นางกองแสงเนาะ อยู่มาอายุเฒ่าไป90 ปี๋ปู๊น โอ้ เจ้ามณีจันตะเอาไปทดลอง เอาไปแจ้น้ำ เอาน้ำมาโหด เอาอาบหื้อแม่มัน แม่มันเป๋นสาวจี๋ อายุประมาณสัก10 ป๋ายนี่ จากคนเฒ่ากลายเป๋นละอ่อนหนุ่ม หมู่ขึ้นเสือขาว ถ้าใค่ได้นี่บ่ได้เงินเดือนเลยเน่อ ถ้าเปิ้นเอาโหดเป๋นสาวจี๋เนี่ยบ่ได้ละ บ่ได้เงินเดือนละ 600 เนี่ยบ่ได้ละ ได้ไปแยกก๋านคนเดียวนั่นน่ะ หาเจ็บเข่า เจ็บแข้ง อายุจากคนเฒ่ากลายเป๋นละหนุ่ม หาว่าขึ้นเสือขาว โอ้ บ่ดีใค่ได้แต๊อย่า เอามาโหดอี่แม่นั่นเหรอ โอ้ โหดอี่แม่นี่ อี่แม่บ่ได้สตางค์เงินเดือนเลยเน่อ เพราะอายุหนุ่มเหรอ เฮ้อ เนาะ เพราะฉะนั้นก็ไปต๋ามกาละเวลาสังขารของคนเฮาเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพจะได้เตสน์แล้วเน่อ ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้ โดยมีต้านเจ้าภาพโยมแม่ยุพิน ขำมาราม อำเภอเมือง แม่หยวก ป้ออ้ายแม่น้อย ใหม่นันตราม แม่ริม สันโป่ง ป้อสมศักดิ์ แม่เพ็ญ ต้าจ๊าง อุทิศบุญกุศลหื้อป้อหื้อแม่ ป้อน้อยปาน แม่เงิน จินนาอิตาจาง แม่เพ็ญ คำโพธา เป๋นต้นเป๋นประธาน ขอหื้อได้บุญได้กุศลกั๋น กู้กู้กู้คน ตั้งอกตั้งใจ๋สดับฮับฟังน้ำธรรมกำสอน ณ บัดนี้แบบมรดกธรรมกำเมืองเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัทธะโว ดูราสุจะสุจะนาตังหลาย กระแสธรรมก็มาเถิงผูกถ้วน 12 มณีจันตะกุมารไขแสง ปางเมื่อโยธาพนาถไตรเข้าฟาดฟันกับโยธาแห่งกุณวิตา เมื่ออันสองฝ่ายนั้นบ่กั๋วกั๋นมุ่งมั่นปั่นฆ่า ใผใจ๋กล้าเจิงไว้ก็บ่เสี้ยงใจ๋โดยง่าย ต่างฝ่ายก็ต่างตะลุมบอนนา มิ่งเมื่อมรณาต๋ายใจ๊แรงจ้วยกั๋น 10 คนก็ผจญปราบ บ่มีใผอาจลบมันดับ ใหญ่ฟันยับย่อยต๋าย กำร้อยกำปัน โยธามณีจันตะใจ๋กล้า เอาดาบฟันปาตวยแตง ใจ๊แข็งแรงเอาหาดฟันคนเต้าต๋าย ต๋ายเป๋นกอง ข้าศึกตังพ่องก็สู้บ่ได้ ถอยกั๋วต๋ายละส่ำละสาย ล่นเลนหนีบ่ป๊นก็หัวหาย ใจ๋ 10 คนก็แยกย้ายมุ่งหน้าไปตางใด เป๋นจ้องไปว่าเวิก บ่มีใผเกิ่งตังปัน ดาบฟันไปมาจู้กั๋น ฟันเผียจัง แตงเผียจัง มาก็ต๋ายกั๋นเป๋นกองเป๋นกอง เพราะดาบใหญ่ใจ๊แรง บางคนก็แข่งเข้าใส่ ลบไล่เจ้าปาราณสี หมายจักเข้าในเมืองหื้อได้ หอกหมอกวาดปืนบนก๋ำแปง ลูกไฟแดงยิงใส่ตกใส่คนต๋าย ลางพ่องก็เป๋นสายยันเข้า ยามนั้นเข้าในวุ่นวิตา อันโยธาต๋ายก็ใส่จังใจ๋เข้าสู่ พร้อมอยู่หมู่ฮักษา หมายเข้าเมืองปาราณสี หื้อได้ใจ๋ใหญ่ 10 คนนา ก็มาเกยเกิดหนตางจัง กำดาบใหญ่ฟันงวงจัง ถูกจังใจ๋ละลาด ตั๋วนั้นลวดต๋าย คนล้มลงดงดิน เต้ากุอิเตนใจ๋หายสะเดินลงมา ใจ๋ 10 ใจ๋แรงใหญ่ยับได้ย่ำโดยตี๋นนา ติดดินไต่กว่าตัดสองหนา ประตู๋เวียงสำเนียงเสียงเกิดก้องโห่ร้องสนั่น ดินแดนเต้ากุณวิตาต๋ายแล้วก็มีใจ๋ผ่องแผ้ว ยันดีจะลีตี๋ก้องเป่า ตั๋วกั๋นดังร้อยเอ็ดภาษา พญากุณวิตาต๋ายคว่ำหน้า เขาตังหลายก็สะต้านใจ๋ยันบ่าปา โยธาเลิกปะลาเป๋นตางพัก เอาแรงพระสุริยาแสงรุ่งเจ้า กิ๋นอิ่มข้าวง่ายดี เจ้าปาลีปาราณสี พร้อมหน้าโยธาตะอ่านก้ายกออกมาตังตะวันตี๋หนาแน่นถมตอง เป๋นดังน้ำไหลหลากผาก ยกเอาทัพออกมาส่วนร้อยเอ็ด พญาเจ้าเล่าคบขานนาขับพลนาเข้าฟันแดง สองฝ่ายก็แตงกั๋นงอมใส่ ขี่ม้าไล่ฟันกั๋นนา เลยลุนแล่นเข้าฟันกั๋น ต๋ายเป๋นกองกองไขว้ ส่วนจ๊างใหญ่มิงาพกงาล่นแล่น เสียงแอ่นแห่นพร้อมกั๋น เบ็ดนาหลอกเข้าอากั๋นบ่ต่อนานนา บ่ถอยปืนขึ้นนอน เสียงดังสนั่นหวั่นไหว เลือดจ๊างไหลหลั่งหลาก ควันจ๊างต๋าย มีม้าตั๋วใหม่เข้ามาผจญ ดูสับสนยะโยงควรนา ขี้ฝุ่นปุงเววน ปายบนมืดกุ้ม ขี้ฝุ่นปกหุ้มเหลือหลาย 10 คนใจ๊กำดาบเข้าตะหนาบ บ่รอฟันแขนคอขาวขาด กระเด็นตะหน้าไตเป๋นกอ อง ใผบ่ท่องเข้าใจ๋ ใจ๋แกว่นมันปุงแล่นไปตางใด คนก็ต๋ายไปบ่น้อย เป๋นร้อยเป๋นหมื่นเป๋นแสน ยะยี่ยะย้อนเป๋นกระเจิญ โยธาสองปายต๋ายเป๋นกองเลือดต๋า ส่วนพระโสติญาณลงต่ำ ตะวันค่ำลับกุนเก่า ตังหมู่เมากั๋นปิ๊กปอก ถอยละออกฟันแตง นอนเอาแฮงกั๋น รุ่งเจ๊าก็มาหมาย ยกโยธาปุ้งเข้าใส่ แตงฟันต๋ายเป๋นกอง ประกาศรบกั๋นตึงวันตึงวัน ก็มีอั้นแลนา ส่วนว่าพญากาสีกราชยกอามายกทัพมาตราจรลัดดงดอน บาปหมาย 2 เดือน ก็เตียวตังพดเถิงตี้รอดเมืองปาราณสี ยามปอดีใก้ค่ำตะวันตกต่ำลับดอย สองฝ่ายถอยทัพอยู่แต๊ว ยังเอาแฮงพญากาสีต๋นใหญ่ ยกทัพไล่เข้ามาอา อันโยธา 101 ต๋ายังอยู่ในปาง ยกทัพขวางตังหน้า ตังโยธากาโจมตี๋ฟัดฟาดฟันกั๋นดี บ่จาบ่ลออื้อเสียเวลา สุริโย สุริโยยะต๋ามมาหมายลุกเข้าตันตี โจมตี๋ฟันฟาด มีตึงปืนเนาะยิงไป ธนูไฟเข้าปะต๋าม เสียงดังกบกาบไฟเผา ปางเมื่อไฟไหม้ลุกไล่ไล่แตงฟัน บ่ตันระวังตั๋วตกใจ๋เสีย ควรบ่ตันได้อันใดสักดาด ต๋ายเป๋นกองจ๋นมืดเหลือแล้วเล่า เจ้าเมืองกาสีพระเจ้าสั่งโยธาถอย ไปตั้งไว้แดนไก๋ ระวังไว้ตับไว้ บ่หื้อข้าศึกใหญ่มาล้อม ตังจุมนุมกั๋นอยู่อั้น รุ่งเจ๊าก็มารบกั๋น ฝ่ายมณีจันตากับเจ้าเมืองกาสีราชรบวันนา ฟาด 101 ปัจจาปัญญาเป๋นนากุโล ละโหนดังสนั่น ก่อนกองแผ่นดินฮ้องดอยกลาง เป๋นมหาปางอดเอา สองฝ่ายก็ฟันแตงเลือดแดงสาดเป๋นแผ่นดินนา ไหลแล่นเป๋นสายเป๋นซาก คนต๋ายกองไขว่ลงแม่น้ำใหญ่คงคา บ่มีใผนานา สองฝ่ายแป๊ก๋าน 2 เดือนผ่านไป ทุกวันกายค่ำเจ๊ายกทัพเข้าสู้กั๋น ต่างคนก็ต่างบ่ก๋าน เป๋นตี้อนาถใจ๋ หัวใจ๋เกิดแน่ก็มีอั้นแลนา สาปนาโสจาดาม ในตี้นี้จักเล่าเถิงเตวีเก่าแห่งพญาอินตา จื้อว่านางสุจาดาจันฟ้า วันนึ่งก็ผ่อมาแหล่งล่าเมืองคน จักไปบนผ่อลุ่มหมอกคุ้มมาอุ่มเวอา ไปบนเมืองใหญ่อันตอดเมืองใต้ มณีจันตาเป๋นเปลวหมอกควันอันใหญ่ลาง ตี้ไฟก็ไหม้แลดนาหอมเมืองนั้น ตี้อันนางกะเล็งอันก็อันมณีจันตาเนาะน้อย ก๋ำลังฝ่าฟันกับศัตรู ถ้าบ่จู้จุจ้วยต๋นแห่งต้านเต้า ตานีจักต๋ายเป๋นผีไหลหลาก จักสิบหากหายตังมากตังหลาย นางก็อันต้องเล่าก็ไปไหว้พระเจ้าอินตาเล่าเมืองปาราณสี ปืนลุ่มตานีคือเมืองปาราณสี ตี้นั้นมีข้าศึกมาผจญเป๋นโกลาหล ดุกั๋นแตกฟุ้งกำใจ๋ พญาเจ้าตังหลายหมายมุ่งเคารพปุ้งรวมกั๋นนะ ขอสุมาเน่อ จักปราบเมืองมณีจันตา กุมารบ่อาจแป๊ผจญ หมู่คนตังหลายกองก่อเล็งผ่ออ่างไปอันเจ้า อินตาจึงมาจ้วยสันได้ นางก็ปิ๊กไปสู่ตี้อยู่เองต๋น ก็มีอั้นแลนา เตวะละจา ยามนั้นพญาอินตาเจ้าฟ้าได้ฟังนางมาอู้จา สุจักขาส่องดูลงช่อ พ่อเมืองคนก็กุละหนหยับยุ่ง อันเกิดจากก๋านฟันกั๋นเป๋นหมอกเป๋นควัน ตังลุ่มเมืองปาราณสี ขุนอินตาผันแผ้ว ผู้เป๋นเจ้าเตวติงสา เรียกบุตรเตวบุตรทุกคนนะ ทุกผู้เข้ามาสู่เตวสภา ตี้นั้นพญาอินตาก็ประกาศเรียกก๋านยังเจ้าตะลุกบาลตังสี่มาพร้อมตี้สภา ต่างก็ประกาศนะ มาพร่ำพร้อมเปียงกั๋น ขุนสวรรค์เจ้าฟ้าก็กล่าวมาริสา สูต้านตังหลายอาจตุ๊กข์บ่ได้ บัดนี้ใต้ไทยธรณีเมืองปาราณสี เป๋นเมืองพระเจ้าจันทมณีจันตา เถิงตี้ลำบาก เพราะมีข้าศึกมาลบคาน ร้อยเอ็ดภาษาพญาลุมใส่ เป๋นศึกใหญ่เลือดใจ๋ บ่มีอันใดจักมาจ้วยเจ้า มีแต่พระพันเผ่าเมืองกาสี ยกทัพมาก่อกำ ยักลำเหลือหลาย ข้าศึกมันแข็งขนาด ควรไปจ้วยราชบรรเทา หื้อมันเบาข้าศึกใหญ่ หมู่เตวทูตตังหลายได้ทูลสา ข้าแด่ป้อเจ้าอินตา กำนี้เปิงควรข้าเฮาตังหลายกึ๊ดสร้างกระทำสร้างได้ดี พญาโกสีราชเต้ากล่าวประดุราเตวบุตรทูตนา ต๋ามตี้ได้ยินมา มายาเมียเจ้ามณีจันตะกุมารผู้บ้านนางา ประมาณลูกเต้ายังเข้าเดือนเก้าเดือนไป พญาอินทร์เล่าอันตังหลายเก้า จนพระหนอดเนา มณีจันตา ตวยหานางพรหมบาลเปียปา พญายักษ์ใหญ่เตปกา ยินดีนักหนาต่อเจ้าหลักลูกเต้า ตวยก๋านดูลาสุเวสสุวรรณผู้เป๋นใหญ่ ต้านจุ่งใจ๋เตวบุตตา นำเอาเตปกาพญายักษ์สู่สำนัก จัดก๋านเอายักษ์บริวารไปจ้วยเจ้าเมืองปาราณสี ต๋นเป๋นเจ้าแก่ยักษ์ลับกั๋น อินตาภิวาทลงเมือสู่เหนือตี้อยู่ ไปอู้จ๋าเตวบุตตา แล้วเหาะไปต๋ามกำอันบอกเจ้าอินตา ไปหาพญายักษ์สำนักโดยปันกับกำสุวรรณา เวสสุวรรณต๋ามสั่ง เหาะไปต๋ามดังประสงค์ เลาะเมืองป่าลัดบ่จา ไปเถิงเตปกาบอกกล่าวต๋ามสุเวสสุวรรณบอกปา เหาะกั๋นไปสู่ตี้อยู่เวสสุวรรณโดยสะพานบ่จา นบกราบกะวันตา พญาเวสสุวรรณก็ปู๋จาถามไถ่เถิงพญายักษ์ใหญ่เตปกา ได้ยินว่าพญานกสกุณาใหญ่น้อยนั้นนา เอานางพรหมบาลไปแล นางพรหมบาลไปอยู่ในเมืองบ้านพระบุญเหลืองผัวเจ้า ตวยมาแต๊จ๋าดังอั้นเล่า ตังหมดตี้ปรากฏแจ่มแจ้ง อึกแห่งมันแล้วก็ว่า โส ปะนะเวสสุวรรณโน ส่วนอันว่าพญาสุวรรณเต้าใหญ่ ฟังเรื่องไถ่ของมณีจันตะ ตอบแตนคุณเอากำหนุนจุจ้วยด้วยด่วนตันตี พญากาสีแถมผู้ก๋ำลังสู้กับสงครามตี้ลุกลามลำลาย เป๋นข้าศึกใหญ่แต๊นา ร้อยเอ็ดพญาเปิ้นก็ล้อมแวดอ้อมเมืองปาราณสี เมินแต๊ต่อสู้ปางบ่ไปแปรปาง ยักษ์ได้ฟังดังอั้นเรื่องนี้ก็ขอ รับใจ๊ไปจ้วยล้างบ่หื้อค้างเหลือหลอด เต้าก็ฟังกล่าวเวสสุวรรณเต้ามนุสาเตปกา ปิ๊กปอกกลับออกไปแล้ว โดยก๋านเหาะจากเวหาอากาศเพียราชเมืองขวางก๋างป่าดง บ่หื้อพญาเตปกา จุมเสนาอามาตย์ปะเก่าขจาวดูราปี้น้อง บัดนี้เมืองปาราณสีเป๋นเมืองของเจ้า บัดนี้จันตาเป๋นเจ้าเมือง เป๋นนายธานีแห่งเจ้า มณีจันตราชกุมารมีข้าศึกมาลุมกั๋น เกิดยุงกุลโอนจักอับปางลำบาก เพราะลิโปนมากศัตรูลุมพระบุญจูเจ้าฟ้า หื้อหมู่เฮาต้านตังหลายจุ่งไปจ้วยดังนี้ อันจัดเป๋นตี้บ่ควร ยักษ์ตังหลายฟังกำ โห่กั๋นเศร้าๆ จักเข้าเมืองปาราณสี ตอบต้าว่าอันพญายักษ์ดีใจ๋แต่โสด ยักษ์เป๋นร้อยเป๋นโกฏิ หมู่ต๋าไปจ้วยเจ้าเนาะเนา วันพูกเจ้าพร้อมกั๋น แล้วก็ปากั๋นไปตี้อยู่คืนเต๊า บัดเต็งวันใหม่ เมื่อเจ้าพญายักษ์เจ้าแก่เหาะเอินองอาจ เมื่อมืดกุมเหาะไปสู่สา วันไปเหาะไปในเมืองปาราณสี เหมือนนกตังหลายออกจากแล้ว เอิดมาสุริยาตกต่ำก็ไปลอดเมือง มนุษย์คนเตียวต๋ายกำได้ 4 เดือนไป แก่ยักษ์ตังหลายเหาะไปวันเดียวก็เถิง ยามนั้นร้อยโกฏิเปียรโสดก็ยินดีอยู่ในโยธิอยู่ดา เมืองธานีดันเป่าเตปะกาวหัวยักษ์ก็บอกหื้อเสนายักษ์ตังหลายเข้าไปเฝ้าเจ้ามณีจันตะแล้วไพร่พานนะ เหาะมาบ่ตันพักผ่อน กะยาลงในข่วงเต้า คนก็เดือดตกใจ๋กั๋นเดือดเศร้าๆ มิตรดูคนใหญ่สะสนล่นกั๋นเล่นไปมา ขะใจ๋ขะใจ๋สู่เจ้า ยักษ์ใจ๋ไล่เข้าในเมืองแตกตื่นเตือนตังเต้า จ๋นพบเถิงเจ้ามณีจันตะก็ไพร่พานมาตี้บ้องเจจรแล้วส่องผ่อด้วยสายต๋าหันพญานาคขาใหญ่ เจ้าก็จ๋ำได้ตันตี ยินดีแต่เล่าบอกคนหนุ่มเฒ่าในวัง จะไปกั๋ว จะไปกั๋วยักษ์นั้นนะ เข้าใจ๋มันกระหายกั๋วยักษ์ปาเข้าตั๋วใหญ่ขึ้นนำไว้ปัตตากรมศิเลอาภิวาทนางพรหมบ่าปานอัศจรรย์ แต่เล่าพระเจ้าเจ้าเตวีฮู้จักพญายักษ์ว่าอั้น พระจิงจันโนโปธา ใค่จะบอกเล่าเรื่องเก่าเดิมมา นางเตวีนาฏไตรถูกนกใหญ่ปามาอยู่ในเมืองในยักษ์หมู่เขาฮักเหมือนลูกเต้าตวดนาพญายักษ์จอมปาลา ถามยังยักษ์เสนาหมู่นั้น จึงเจ้าเตปกาเป๋นสันใด อยู่ป่ายังสูจื้นสบายดี ยักษ์ก้มกราบเกสีวันตาบัดเนิ พระบาทไตรเตปกายกทัพใหญ่มาเป๋นร้อยเป๋นโกฏิ ใจ๋ปอดีอยู่ในดงลีปาฏิอันพญายักษ์หื้อข้ามา ว่าวันพูกเมื่อเจ้าปันเปวยกเท้าลบเอ็ดเจ็ดพญาเมืองเก่า ผู้เขาหมู่ยักษ์ขายกทัพเข้ามาจ้วยลุมจ้วยกั๋นเหลือหลาย หื้อนางเจ้ามณีจันตะเหาะผายไปสู่ยังตี้อยู่ทัพหลวงตี้ยักษ์ปางปวงอันอันแผวแล้วก็ไหว้สาเล่าเรื่องหื้อหนอจันตะเสิกอันมาปรากฏ พันเป๋นตี้อัศจรรย์เล่าบอกเรื่องนัดหมายเจ้ามณีจันตะว่า เฮอ ยักษ์หันใบไม้ปักเสียบไว้บนหัว อย่าได้เยียะยับสักหยาด อันเป๋นเสนาราชของมณีจันตะได้นัดหมายอาโส มณีจันโต แต่นายักษ์ตังหลายก็นกทัพไป พระเจ้าเจ้าก็ปรึกษากับเสนาอามาตย์ผู้สลาดตังหลายนัดหมายกั๋นไว้ นัดหมายกั๋นไว้ก็ล่นเล่นไปนำข่าวสารไปบอกเมืองจากาสี หื้อเขาเข้าใจ๋กั๋นดีถูกปานตวนยินดี โจนเสียงขึ้นนั้นเล่าแจ้งเจ้าทิสาวาสา สุริยาแจ้งจอดปืนโลดของสากล 101 ต๋น พญาเจ้ายกทัพออกมาโยธาเข้ามาลอลาต่อสู้หมู่โยธา แห่งมณีจันตา ต่างเข้าฟาดฟันแตง เลือดแดงแทงทางหลาย นั้นนั่งกองดิน เป๋นตี้จินกั๋ว หมู่มารแป๊กั๋นเหมือนตึงวาน บั้นบาปต๋ายกั๋นเป๋นกอง ฝ่ายยักษ์ผ่องนั้นเล่า เตปกาเป๋นผู้นำปน เนรมิตต๋นดำก้อนกีด สูงล้ำตี้เปียงต๋นตาน มีต๋ามอกหน่วยบาลาน มืนนา พับต๋ามับมาบ เป๋นไปมาบไปใน แดงใสปรีดเป๋นดีกั๋ว แข้งขาใหญ่เป๋นโคนต๋ามตั๋ว แต่เขี้ยวมันก็งาวยาวออกมา หึกหนาเขี้ยวงาก็ออกพอกออกปาก ใจ๋มันแต่หากเป๋นพังจาก ก้ามค้อนนาเหล็กใหญ่ปากั๋นแล่นเข้ามา คนตังหลายลอยโกรธวิ่งลอยโลดเข้าหา หมู่โยธาแห่งต๋าวร้อยเอ็ด ปราสาทยับคนมายัดเข้าปาก เคี้ยวหยักๆ ต๋ามใจ๋ เลือดแดงใส จ๋นปาหนวดเป๋นก้อน ก้ามค้อนวาดคนต๋ายกระจัดกระจาย พ่องยับได้ก็สีกเอาขา คนใดนามีใบไม้ปกอยู่ตี้เหนือหัว หมู่พญายักษ์บอกเข้าใก้ ลอดหนีกิ๋นโยธา ได้มาหนาอันเอาค้อนใหญ่บุบ ตี๋หัวข้าศึกกั๋วล่นแล่น หมู่มีปืนไฟยิงเข้าใส่สวะสวาด ศิลานาฏก็ดังไป ดาบคมใส่กับฟันแตงคนนายังคน พ่องยักษ์น้อยมีคนอันต๋ายกิ้งเกือกไปมา ยักษ์ก็ปากั๋นกิ๋นอิ่มต๊อง เสียงไห้เสียงฮ้องอึ้งดัง เป๋นดังแผ่นดินดอยจักกาง ยักษ์เป๋นล้านเป๋นโกฏก็ผจญโจ แล้วย่ำยีต๋ายเป๋นผี เลือดนองเส้นสาดไปมา เก็บนั้นร่างก๋ายเป๋นกะอาจร อาวุธก็มากล่าวเป๋นต๋า ตังหลายจักดำปอดนอ เสียงก็ต่อวุ่นวายเป๋นหัว อันตพาลเปียราชไปหล่น ธรรมดาบุญสมภาร อยู่บุญสนะย่อมสนะบาป บุญนั้นมันสลาดเย็นใจ๋ เป๋นดังไฟฮ้อน โพธิสัตว์เจ้าตังหลายก็คงขวายสังวายยังบุญวาย ใจ๋บ่ขาดแม้นผู้ใดหมายกำกาปานไปนา สิบใจ๋พญาเจ้าตังหลายจักฟันกาเจ้ามณีจันตาลิพล อานันทกาบ่สมดังใจ๋หมาย เถิงกั๋นต๋ายบ่น้อยเสียงไขว่เป๋นล้าน ก็มียอดซอยสร้างบุญบันดาล โสปนะยักษ์ราชาพญายักษ์เอาลิพลตังหลาย ต๋นจ้วยพระจอมไตรจะจางลบไล่จังโยธาร้อยเอ็ดพญายักษ์ เป๋นแตกไปคนตี้คนตาง แล้วสยองขึ้นอากาศไปสู่หน้าหิมพานต์ ตถามณีจันตาพญาเจ้ามณีจันตาต๋นนา มีอำนาจในเมืองปาราณสี ข้าศึกหนีจ๋นหมดต๋ามต๋า ย้อนว่ายักษ์ตังหลายจ้วยเข็นฆ่าแตกหนีอายไป มีเจ้าจายะนั้นมีใจ๋ผ่องแผ้วยินดี ยกทัพตี๋บอกเต้าเข้าสู่เวียงสำนักเสียงโห่ร้องดังเกิดก้องหวั่นไหว สีสะกองไป น้ำผาบใจ๋เยิงพญาเปิงแอ่อำแลนา ต้านก็มีเศษสัตว์นั่งโดยดีแลนา ปิติหันติวีแม่เจ้า ยังบ่เฒ่าแก่เต้าใด ต๋าใสมามาบอยู่ในบ้าน ผิวใสเสียงอ่อนอ้อยเจ้าหวานเหมือนสาวน้อย จะปากปาดี ว่าได้มเหสีเจ้าแม่เป๋นแก่ไหว้สาราเหตุในนา ถามเจ้ามณีจันตาบอกว่าแม่แก่ชรา บัดนี้ปอยเป๋นคนหนุ่มนา ขาเฮาเป๋นสาวจี๋เหมือนสาวหนุ่มน้อย จะปากถ้อยปืนดีฟังปางเนือง จะว่าแม่แห่งข้าชรา จักมาบอกกล่าวเรื่องข่าวคนเฒ่าก๋ายเป๋นสาว ฮู้เรื่องเล่าสักหน่อย พระยอดซอยก็เล่าตั้งแต่นกสกุณา นกใหญ่บินมาหันใส่เตวี แล้วย่อมเข้าไปในป่ายักษ์ฮักษาเหมือนบุตรีเจ้า มณีดวงแก้วเลิศแต๊เป๋นยา เอาตี้มาล่วงอาบเอาแนวเป๋นสาวจี พญากาสีต้านกล่าวฟังเจ้า มณีจันตาโพธิสัตว์เฝ้าต๋ามอาจต๋ามเป๋นอัตภาพดังนี้ เป๋นบ่าวจีบ่าวน้อยเป่งป้อยสดใส เหมือนละอ่อนน้อยในเมื่อเฒ่าแก่ แล้วก็ฝากปั๋นแม่เจ้าเตวี พญากาสีต๋นเป๋นใหญ่ได้น้องตาย สังกาปิญญาวาจาหลายอย่างก็มีวันนั้นแลนา นิติตัง กิริยาอันกล่าวเจ้ามณีจันตะกุมารไขแสงผูกถ้วน 12 ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ปี้น้องศรัทธาญาติโยมตังหลาย อาตมาภาพได้ลากยาวตั้งแต่ตี 4 มาพักเนี่ยศรัทธาญาติโยม ถ้าจะพักก็อินเดีย เสียดายเวลาตี้เปิ้นเอาหื้อเฮามาเนาะ เสียดายเอาหื้อเฮามาก็เสียดายเวลาก็เลยลากยาวมาเลย จิบน้ำเป๋นกำเป๋นกำ สังขารของคนเฮาต้านตังหลาย อย่างตี้อาตมาภาพปายประกาศก็คือสังขารของคนเฮานั่นแหละ กาละเวลาอาตมาภาพก็แก่เฒ่าพอสมควร เป๋นตุ๊เจ้าเฒ่าแล้วศรัทธาญาติโยมเนาะ เป๋นตุ๊เจ้าเฒ่าไปละ ลืมหน้าลืมหลัง แต่กี้ยังลืมเบอร์โทรศัพท์ เปิดโทรศัพท์ยังบ่หนีสักกำ ได้หื้อเณรมิกมาเปิดหื้อ ธรรมมณีจันตะกุมารไขแสงต้านตังหลาย ผูกถ้วน 12 ตี้อาตมาภาพได้เตสน์เตสนานี้ โอ้ ก็มีเจ้าเมืองวินต๋า เจ้าเมืองอันธพาล บ่ฟังเหนือบ่ฟังใต้ บ่ฟังเหนือบ่ฟังใต้ ป้อเปิ้นห้ามแล้วก็บ่ฟังต้านตังหลาย ว่าจะมาฆ่าเจ้ามณีจันตะกุมารในเมืองปาราณสี ยกทัพมาต้านตังหลาย เอาเจ้าเมืองตึง 101 เมืองก่อน มา จะมาฆ่าเมืองเมืองเดียว คือเมืองปาราณสีตี้เจ้าเมืองจื้อว่ามณีจันตะกุมารนั่นแหละ อี่ป้ออี่แม่เจ้าเมืองเพชรนครยกทัพมาเถิงเมืองปาราณสีก็มาสู้กั๋น สู้กั๋นได้เป๋น 3 เดือน 6 เดือน สู้กั๋นเมินนักแก่ต้านตังหลาย ก่อนตี้จะสู้นั้นก็ได้บอกหื้อเจ้าเมืองมาจ้วยแหม คือเมือง แหมเมืองนึ่ง ก็คือเมือง เจ้าเมืองกาสีนะ ปามาจ้วย เจ้าเมืองกาสีเปื้อจะมาสู้ เตียวมาได้ 4 เดือน 5 เดือน ได้เกิ่งปี๋ก่อน ต้านตังหลาย เปิ้นสู้กั๋น สู้กั๋นแต๊ สู้กั๋นว่า บ่มีใผแป๊ บ่มีใผก๊านกั๋น อี่ป้ออี่แม่ ขนาดมาสองเมือง มาสองเมืองอะ กับ 101 เมือง มาสู้ 101 เมืองก็สู้บ่ได้ แต่ก็บ่ก๊านกั๋น ปะโถ สู้ไปสู้มา สะปะสะปาน อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยมตังหลาย เจ้าเมืองตี้ว่าวินตะนครนั่นน่ะ อันนั้น กุณพญากวินนั่นน่ะ โดนฟันโดนฆ่าจ๋นต๋ายตี้สุด ต้านตังหลาย กานี้จักกล่าวเถิงนางสุจดาตี้อยู่บนสวรรค์ชั้นฟ้า ซึ่งเกยเป๋นแม่ของเจ้าเมืองมณีจันตะน่ะ เจ้ามณีจันตะเนี่ย ต้านตังหลาย ก็ได้นำเรื่องนี้ไปบอกหื้อกับพญาอินตา ว่าป้อพญาอินตา บ่าเดี่ยวเมืองปาราณสีเนี่ยเดือดร้อนกั๋นขนาด อินดูเจ้ามณีจันตะ ผ่อ 101 เมืองอะ มาสู้เมืองเมืองเดียว มีก้าเมืองเจ้าเมืองกาสีต้านน่ะ มาจ้วยเป๋นสองอันน่ะ ตึงสู้ตึงบ่ป๊น แหมบ่ป๊นนี่ก็จะต๋ายแน่ เจ้าพญาอินตานั้นก็เลยเขียนล่อนจดหมายฮ้องคนตังหลาย ไปบอกหื้อพญายักษ์เตปกา ซึ่งเป๋นป้อของนางพรหมปานตี้คราวตี้แล้วน่ะ ต้านตังหลาย ตี้เปิ้นเอาลูกแก้ววิเศษหื้อกับเจ้ามณีจันตะนั่นน่ะ ก็เลยไปบอกเขาตังหลายก็ไปฮ้องกั๋นมา อี่ป้ออี่แม่ ตกลง เปิ้นจะเตียวไปเมืองปาราณสีเนี่ยเป๋น 6 เดือน แต่หมู่พญายักษ์ตังหลายนั่นน่ะ เหาะไปเมื่อหายใจ๋เข้าพึดเดียว พดเมืองปาราณสีไปแล้วดอก บ่าเดี่ยวนี้มีพระเอกขี่ม้าขาวมาจ้วยแล้วเนี่ย พญายักษ์มาแล้ว ต้านตังหลาย เจ้าพญายักษ์เตปกาก็เลยบอกหื้อลูกน้องไง ทหารเอก บอกว่าไป ไปบอกหื้อเจ้ามณีจันตะได้จัดก๋านหื้อ ใจ๊ทหารเอกของเจ้าเมืองเตปกาไป พญายักษ์เหาะไปอยู่ก๋างเมือง โป๊ะโต้ คนตังหลายเดือด ต้านตังหลาย โอ้ ยักษ์มาแล้ว ยักษ์มาแล้ว ไง พญายักษ์เปิ้นบ่ได้เยียะหื้อนะ เขากั๋ว ตั๋วมันเต้าเก๊า ตั๋วมันสูงเต้าเก๊าต๋าลนี่ ต้านตังหลาย ขามันเต้าลำต๋าลนะ ปะโถ กะต๋าเต้าอันลูกกุยนี่ ใส่มัก มัก มัก เป๋นไฟ เป๋นฟืน เป๋นไฟ คนตังหลายก็กั๋วก่ะ เจ้ามณีจันตะอยู่ตี้ในห้องในปราสาทก็เลยไขหน้าต่างมาแอด โอ้ จ๋ำได้ อันนี้เป๋นทหารของเจ้าอินทิตา ทหารเอก ได้บอกว่า โอ้ ต้านตังหลายบ่ต้องกั๋ว บ่ต้องกั๋ว เจิญ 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 เจิญพญายักษ์ พญายักษ์เข้าไปกราบนางพรหมปันและเจ้ามณีจันตะ โอ้ หมู่เจ้าเมืองตังหลายก็เกิดความสงสัย เจ้าเมืองปาราณสี เจ้ามณีจันตะก็เลยเล่าตั้งแต่ต้นแต่ป๋ายหื้อกับ หื้อหมู่คนตังหลายฟัง โอ้ ตกแหล่ง แล้วทหารเอกก็ปาเจ้ามณีจันตะไปหาเจ้าเมืองเตปกาพญายักษ์ แล้วก็ตกลงกั๋นว่า โอ้ วางแผนเน่อ วันพูกเฮาจะโจมตี๋หื้อมันแตกไปเลยนะ เนี่ย หื้อมันหนีกั๋นไปกู้ตี้กู้ตางเลย เอ๊ะ บ่าเดี่ยวมาสูนกั๋น อันใดเป๋นอันใด บ่ฮู้ พญายักษ์บ่ฮู้ จะฆ่ากั๋นไปเลยไงอะ ก็เลยบอกหื้อว่า เออ ทหารฝ่ายตังมณีจันตะตึงเมืองกาสีเนี่ย หื้อเอาใบไม้ปกหัวเป๋นหมวกเน่อ ถ้าไอ้มวลคนตี้มีใบไม้ปกหัวนั้นน่ะ เป๋นทหารของมณีจันตะ เจ้าเมืองกาสี ไอ้คนตี้มันมีใบไม้ปกหัวนั้น จัดก๋านเลย ตกลงกั๋น ต้านตังหลาย ตกลงกั๋น ปะโต้ ตกเจ๊ามา ปะโต้ ตึงยักษ์กา ตึงอะ ปะโต้ ตึงขี้ฝุ่นใส่มุ้ง มุ้ง มุ้ง ต้านตังหลาย หมู่เจ้าเมืองร้อยเอ็ด ทหารอันก็ปากั๋นเอาปืนยิง เอาหอกดาบ ปืนไฟก็ยิงใส่พญายักษ์ พญายักษ์ก็บ่กั๋ว หมู่ทหารตังพื้นดินตี้มีใบตองปกหัวก็ปากั๋นไล่ฆ่าร้อยเอ็ด ภาษาเมืองสู้วุ่นวะวุ่นวายกั๋น ต้านตังหลาย ผลสุดท้าย พญายักษ์ตังหลายก็จับหมู่ทหารฝ่ายตรงข้ามน่ะ สิกิ๋นยัดเข้าปากกิ๋นอิ่มหนำสำราญ บางคนว่าปอฉีกขาออกมา เหมือนขา ฉีกขาไก่น่ะเนาะ ตี้เฮาก๋าขาไก่ทอดนั่นน่ะ ตี้เฮากิ๋นขาไก่ทอดนั่นน่ะ สิกิ๋น ต้านตังหลาย ปะโต้ ผลสุดท้าย สู้หมู่ฝ่ายมณีจันตะบ่ได้ แตกคนตี้คนตาง หนีกระเจิดกระเจิงกั๋นไปคนตี้คนตาง พญายักษ์ก็เมื่อได้ชนะแล้วก็ได้ไปลาเจ้ามณีจันตะ เหาะไปอยู่ในเมืองหิมพานต์ ในป่าหิมพานต์เลยต้านตังหลาย ส่วนเจ้าเมืองกาสีไปหันใส่แม่นางกองแสง โห อันนี้เสด็จแม่ โห ยังหนุ่มไปแหมมองตะก่อนเฒ่าเลยเนี่ย ต้านตังหลาย เจ้ามณีจันตะก็บอกว่า โอ้ อี่ป้อพญาเจ้าเมือง อี่ป้อก็เฒ่าแล้วเนาะ เมื่อก่อนอี่แม่มันเฒ่ากะ แต่เฮาได้ ครั้งนึ่งนั่นน่ะ มีนกอินทรีอะจับเอานางแล้วเอาไปไว้ตี้พญายักษ์ พญายักษ์แล้วเอาแก้ววิเศษหื้อข้าเนี่ย หื้อผมเนี่ยนะ เอาแจ้น้ำแล้วก็หดอี่แม่ อี่แม่ก็เลยเป๋นสาวจี๋เนี่ย เจ้าเมืองกาสีก็เลยใค่ได้กะต้านตังหลาย ใค่ได้เป๋นอย่างนั้น ก็เลยเอาแจ้น้ำเอาหดเจ้าเมืองกาสี เป๋นละอ่อนหนุ่ม เลยแต่งงานเจ้านางกับแม่นางกองแสงหั้นเลย กับแม่มณีจันตะอยู่ตวยกั๋นตี้หั้น โอ้ เนี่ย คนเฒ่าเฮาบ่ต้องใค่ได้แล้วเน่อ ถ้าเฮาเป๋นละอ่อนหนุ่มเฮาบ่ได้เงินเดือน 600 800 แล้วนะ กึ๊ดเอาคนเดียวเต๊อะ อันนี้ในธรรมเปิ้นว่าจาอั้น ธรรมมณีจันตะกุมารไขแสงผูกถ้วน 12 ก็จบลง ณ ตี้นี่แน่ จบลง ณ ตี้นี่ ก็อนุโมทนากับโยมแม่ยุพิน หอมมาลา แม่หยวก อำเภอเมืองเจียงใหม่ ป้ออ้ายแม่น้อย นันตาราม ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย ต้าจ๊าง อุทิศส่วนกุศลหื้อกับป้อน้อยปาน แม่เงิน จีนาอิ และอนุโมทนากับแม่เพ็ญ คำโพธา แม่จันเพ็ญ คำโพธา เจ้าของหอเอกชัย ได้เป๋นเจ้าภาพ ตะกี้โทรมาบอก อนุโมทนาสาธุ บุญใดกุศลใดตี้บรรดาศรัทธา ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธา ต้านผู้ฟังเฮาทุกท่าน ได้เป๋นเจ้าภาพก็อนุโมทนา อาตมาภาพก็บรรยายสรุปเนื้อธรรม จบตัดตี้นี่ ศรัทธาญาติโยม ขณะนี้เวลาก็ 5 โมง 45 นาที รายการต่อไปนั้นก็คงจะเป๋นรายการของท่านอาจารย์วรรณชัย วัดพุทธศรีคีรี ต่ออาตมาภาพ บัดติ๊ดมีสามต๋น ต้านตังหลาย ถ้าว่า ถ้าบ่เปิ้นบ่ไปตี้ไหนนะ จะมีท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ท่าน ผอ. เฮา และก็มีอาตมาภาพ ตั้งแต่ตี 4 เถิง 6 โมง ส่วน 6 โมงเถิง 7 โมงนั้นก็เป๋นท่านอาจ๋ารย์วรรณชัย อาตมาภาพตุ๊เจ้าวัดหนองเหียง พระครูวรธรรมนาถ ขอขอบคุณเจ้าของสถานีทุกสถานี อยู่ใก้อยู่ไก๋ อาตมาภาพก็จ๋ำบ่ได้นะ เพราะว่าบายมันบ่มี อาตมาฟังตุ๊ลุงหนานเปิ้นประกาศ โอ้ นัก ตังต้งแหนก็มีของป้อดม ตี้ดังตี้สุดก็ของไอ้รุจิสมบัตินี่ โอ้ อาตมาภาพฟังบ่ได้ก็ได้เปิดนี่นะ และก็ของห้วยตองสักตี้อาตมาภาพเปิดได้ ก็ขอบคุณศรัทธาญาติโยมตี้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ อั้นเปิ้นบ่โทรละ ศรัทธาญาติโยม งวดสองนี้ รอบสองนี้ก็ได้โทรมาหื้ออาตมาภาพ 082 885 แล้วก็ 725 เนาะ สายงวดตี้สองนี้ก็จะเป๋นใผตี้โทรมาเน่อ เดี๋ยว เอา ฮับสายเน่อ ฮับสาย ฮับสาย เจริญปอน ข้าเจ้าค่ะพระครู ยินดีฟังเน่อ แม่หยัง แม่ลาย วาสวรรค์เจ้า วาสวรรค์เจ้า แม่ลาย แม่ลาย ฟังอยู่ตี้บ้านเนาะแม่เนาะ เจ้า โอ้ หนูฟังของพระครูเนาะ เออ แม่ฟังตี้แต๊ก็บ่ได้มาสักกำ แม่ลาย เจ้า แม่สวรรค์ ยินดีนะแม่ตี้แม่หื้อก๋ำลังใจ๋เน่อ เจ้า ไหว้สาเจ้า บุญรักษา เจริญปอน เจริญปอน ครับ กราบไหว้สาครับ ท่านพระครู ตะกี้ป้อบุญตาน บ่าเดี่ยวป้อบุญธรรม ครับ โป่งหนอง โป่งหนอง ฟังอยู่เนาะ ได้น้ำแจ้นั้นไว้หน้าบ่อไว้หื้อสักก๊อกเน่อ เดี๋ยวบ่ได้เงินเดือนแล้วนะ ถ้าได้ เอาแจ้ อันนี้หัวข้อดีกว่าเนาะ ครับ ยินดีเนาะ เนี่ย มันมีครั้งในพุทธกาลนานมาแล้วนะ ป้อเนาะ ครับ บุญรักษาป้อเน่อ ครับ กราบไหว้สาครับ เจริญปอน เจริญปอน กราบไหว้สาครับ ท่านพระครู เอา มาแล้วปี้น้องเมืองฝาง ป้อน้อยปาน ครับผม ฟังหาอยู่เน่อ ฮะ ฟังอยู่กา ครับ ชัดเจนดี เออ เข้าใจ๋ บ่ได้ 600 เขา ท่านพระครู ขอเป๋นหนุ่มเน่อเนาะ ขอได้เป๋นหนุ่มเน่อ ไอ้ป้อน้อยปานหั้นโหดนี่เนี่ย นึกว่าสมบัติสะก่อนเนี่ยเน่อ หล่อเด้หรอ ครับผม ได้อยู่ครับ ท่านพระครู ขอบคุณเมินหลาย เออ ยินดีเนาะ เป๋นก๋ำลังใจ๋ท่านพระครูเน่อ ครับ กราบไหว้สาครับผม ขอบคุณ อนุโมทนาสาธุ เจริญปอน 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 เอาไมค์มา เจริญปอน ได้ยิน ได้ยินก่อ ได้ยินเจ้า ไผ แม่เพ็ญ แม่แจ้งนะจ๊ะ เอาแม่เพ็ญ แม่เพ็ญครับจ้ะ ได้ยินแล้วเนาะ เจ้า เจ้า ขอบคุณท่านพระครูนักๆ เน่อ เจริญปอนเน่อ ป้อเห็นเน่อ โทรมาบ่าเดี่ยวจ้า เจ้า ยินดีเน่อ เจ้า ชัดเจนในภาษาท่านพระครูเน่อ เจริญปอน เจริญปอน ครับ ไหว้สาท่านพระครู อุบาสกอยู่ไหน เออ อยู่บ้านฮ่องป่านะครับ ป้อวุฒิชัยมาสาย อ๋อ ป้อวุฒิชัยนะกะ ครับผม ครับ ว่าจะได้ฟังธรรมเมืองตังคน ฟังธรรมชัดเจนดีนะครับ ฮะ เทศน์ธรรมก็ม่วนดีเนาะครับครูอะ เออ ยินดีตี้ป้อวุฒิชัยเป๋นก๋ำลังอกก๋ำลังใจ๋หื้อเน่อ ครับ ฟังไปบ่ติดแหมกำเน่อ ครับผม ครับ เออ ยินดี อาตุวันป่ามาเจอเนาะ ขอบคุณเน่อ ครับ ครับ เจริญปอน อันนี้ผู้ฟังใหม่ เจริญปอน กราบไหว้สาครับผม โอ้ ตุ๊ปี้ เออ เณรปี้ ครับผม เณรลักษณ์ ว่าจะได้ ปี้เณร โอ้ ใค่ได้สักหน้อยบ่ได้นะ หม้อมันปอแข็งแรงนี่เอาละ บ่เอาหนุ่ม เอาหยังนักหนา ขอแล้วว่าร่างก๋ายมันแข็งแรงก็ปอละ กะจักแบบเณรลักษณ์มานะกะ ครับ เออ ได้กิ๋นหน้อยก็ยังดีเนาะ ยินดีนะเณรลักษณ์เนาะ ครับผม โอ้ หายไป 2 ติ๊ดก็แต่ เออ หายไป 2 ติ๊ด ก็เพราะว่าติดภารกิจบ่ได้ไป แต่เปิ้นก็ไปงานอื่นนะ แล้วเปิ้นถามหาเซ้าอย่า หาแต่ว่า แล้วเปิ้นถามหากั๋นนะ เออ เดี๋ยวคงงวดหน้าจะไปละ ครับ เปิ้นถามหากั๋นเซ้าอย่าว่ามีน้อยอะ เออ ยินดีเนี่ย เณรลักษณ์ก็แสดงอันเนี้ยเน่อ ตั๋วแตนนี่ไง มันบ่เหมือนกั๋นนะ ต่างบ่เหมือนต้อยนะกั๋นเนาะ เออ ยินดีตุ๊ปี้เณรลักษณ์เน่อ ครับผม จ้ะ กราบไหว้สาครับ ขอบคุณครับ เจริญปอน ไหว้สาเจ้าต้านพระครู เอ๊ะ นี่แม่อมร เจ้า แม่ฟังอยู่ แม่อมรฟังอยู่ แต่ใค่จบแล้วเนาะ จะจบแล้วนะแม่ จะจบแล้วนะ เจ้า เจ้า ได้ไป ม่วนดีอยู่ ได้ไปเซาะมาอยู่ เจ้า ได้ไปเซาะมาแหม แม่ฟังอยู่ ยินดีแม่เน่อ เจ้า นี่แม่ฟังตี้ 103 นี่ สถานีเปิ้นบ่ค่อยดีไปกำเฮ้ย อ๋อ นี่แม่ฟังตางในแหมไหน เดี๋ยวก็ฟังหลายติ๊กมาตี้เก่าได้ยินเจ็ดทีอ่ะ อ๋อ ยินดี 103 บ่ค่อยชัดเจ้า ตี้ห้วยตองซาวบ่ค่อยชัดเนาะ บ่ค่อยชัดเจ้า อ๋อ 103 นั้นชัดเจนดีเนาะแม่เนาะ 103.5 ชัดเจนดีเจ้า โอ้ ยินดีแม่เน่อ ตี้ติดต๋ามอาตมาเน่อ เจ้า แม่ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าค่ะอาจ๋ารย์ ฟังอยู่เน่อ แม่หยัง แม่สุบ้านร่องเจ้า แม่สุ แม่สุว่าจะใด โอ้ ฟังได้ยินเสียงชัดเจนดี เสียงชัดเจนดี เสียงชัดเจนดีเนาะ เจ้า ยินดีกับแม่เน่อ เจ้า โอ้ ก๋ำลังใจ๋เน่อ ขอบคุณอนุโมทนานะแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน แม่สุบ้านร่องเวียงป่าเป้า เจริญปอน เจ้า กราบนมัสก๋ารเจ้า ต้านอยู่ตี้ไหน แม่จัน ตางนี้เวียงป่าเป้า เออ แม่จัน โอ้ แม่จัน แม่จัน บ่ได้ปะกั๋นเมินแล้วเน่อ บ่ได้ปะกั๋นเมิน แต่ฟังอยู่นะ แต่คิดมาตี 4 อ๋อ ตี 5 นะแม่ แต่ฟังตางเฟซ ฟังตางเฟซนะ ตี 3 เจ้า ยินดีตี้แม่เป๋นก๋ำลังอกก๋ำลังใจ๋ปี้น้องเวียงป่าเป้าทุกท่านทุกคนเน่อ เจ้า ฟังอยู่ แต่ตี 5 นะแม่ก็เปิดวิทยุ อ๋อ ยินดีแม่เน่อ เจ้า กราบไหว้สาเจ้า ก๋ำลังใจ๋เน่อเจ้า เจริญปอน เจริญปอน กราบไหว้สาต้านครูเจ้า ต้านอยู่ตี้ไหน ต้านอยู่ตี้นอนอยู่ แม่หยัง แม่หลายเจ้า แม่หยัง แม่หลายเจ้า โอ้ แม่หลายอยู่ตี้นอนหนาวอยู่แก้แม่หลาย ลุกมาละกำอ่ะ ก็เลยอยู่ฟังธรรมเนี่ยกะ เออ ยินดี อยู่หั้นนะ อยู่หั้นนะ เจ้า ยินดีแม่หลายตี้เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า ฟังอยู่เน่อเจ้า เจ้า ก๋ำลังใจ๋พระครูเน่อเจ้า เจริญปอนนะแม่เน่อ กราบไหว้สาเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า อัน อันนี้ อัน หัน เด็กก็ได้ ไผ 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 แม่ทองอะ เจ้า แม่ทองลีนะ เจ้า โอ้ ได้ยินแล้วกะแม่ เออ ได้ยินมาหลายนี่แล้วเนาะ เออ อาทิตย์แล้วนี่ก็ อาทิตย์แล้วนี่ก็อัน ต้านว่าอันต้านพระครูจะออก เออ ต้านอันลุกมาจากเจ้า เออ แล้วเปลี่ยนอะหยังไปอะ เจ้าอันนั้นเนี่ย เปลี่ยนไปกะ ก็จะแตนกะ เจ้า หอมตาเรา เจ้า อ๋อ อาทิตย์แล้วไปน่ะ อาทิตย์แล้วนี่ฮู้สึกว่าไปอ้อมก๋อยนะแม่ ไปตานขั่ว เออ ไปกะนี่บ่ขาดละ ถ้าแม่ทองได้ยินจะมากุฏิดเลยเน่อ เอ้ย ก๋ำลังใจ๋เน่อ ยินดีแม่ทองเน่อ อ้าว บุญรักษา สาธุ สาธุ เจริญปอน แม่ทองลี เออ ลีได้ยินแล้ว เจริญปอน ไหว้สา อุบาสก อยู่ไหน เออ วันออกมาแม่ จังหวัดน่าน โอ้ จังหวัดน่าน ป้อหยังหา หนานหลง โอ้ หนานหลง นั่นก็กิ๊บเปิ้นหนานประเสริฐ หนานหลง หนานหลง ฟังดีเนาะป้อเนาะ ชัดเจนดีเนาะป้อเนาะ ได้ยินก่อ ครับ ได้ยิน เออ ยินดีเน่อป้อเน่อ ป้อได้ยินเน่อ เจริญปอน หายไป อ่ะ เจริญปอน มาใหม่ อ่ะ ไหว้สาเจ้า อ่ะ ครับผม เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ อ่ะ ใค่หัวมาก่อน ใส่แว่นต๋า แม่ฟอง แม่ฟอง เจ้า แม่ฟอง แม่ฟองน้ำต้น เออ ก็เตือนอ่ะเนอะ โอ้ เออ นั่นเดี๋ยวโทรมา โอ้ ยินดีแม่ฟอง แม่ฟองโทรมาว่าจบตัดเนี่ยเนอะ นะ โอ้ สุดท้าย บุญแน่เนาะ เออ บุญ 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 เออ ยินดีแม่ฟองเนอะ จ้า ใค่หัวเนี่ย พูดถึงแว่นต๋าดำ